26 ވަނަ ޖަލްސާގަ. މިވަގުތު ޖަލްސާއަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވީ 36 އިއްޒަތްތެރި މެމްބަރުން، ސަލާމްގަ ތިއްބެވީ ހަތް އިއްޒަތްތެރި މެމްބަރުން، ރަސްމީ ދަތުރުތަކުގަ އުޅުއްވަނީ ތިން އިއްޒަތްތެރި މެމްބަރުން. އެޖެންޑާ އިޢުލާންކުރުން 3.1، އެޖެންޑާ އިޢުލާންކުރުން 26/1/2025/ܐ. ސުވާލު. 5.1، ކެޔޮދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނިއުޝާދު، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާއިލް ޝަފީޢާ ކުރައްވާ ސުވާލު. މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާއިލް ޝަފީޢަށް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. ސުވާލު ކުރެއްވުމަށް އިއްޒަތްތެރި މެމްބަރަށް ފުރުޞަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. 2024 ވަނަ އަހަރު ފާސްކުރި ދައުލަތުގެ ބަޖެޓުގައި ވާވު ކެޔޮދޫ ސްކޫލްގައި ހަތަރު ބުރީގެ އިމާރާތާއި ސްކޫލް ވަށާފާރު ރޭނުމަށް ފައިސާ ހިމަނާފައިވޭ. މިދިޔަ އަހަރު ނިމިގެން ދިޔައިރުވެސް ފައިސާ ޖަހާފައި އޮތް މަޝްރޫއެއްގެ މަސައްކަތް ނުފެށެނީ ކީއްވެތޯ؟ އަދި މަޝްރޫއުގެ އަމަލީ މަސައްކަތް ފެށޭނީ ކޮންއިރަކުންތޯ؟ ޝުކުރިއްޔާ. އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރަށް އަޅުގަނޑު ފުރުޞަތު އަރުވަން. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 83 ވަނަ މާއްދާގެ ށ ދަށުން މިނިސްޓަރ ޖަވާބު ދެއްވުމަށް 7 މިނެޓުގެ ފުރުޞަތެއް ލިބިވަޑައިގަންނަވާނެ. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. އިއްޒަތްތެރި މަޖިލީހުގެ މެމްބަރަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މަޖިލީހުގެ ހުރިހާ މެމްބަރުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ސަރުކާރު ޒިންމާދާރު ކުރެއްވުމުގަ ތިޔަ ބޭފުޅުން ކުރައްވާ މަސައްކަތްޕުޅަށް. ސުވާލުގެ ޖަވާބުގަ އަޅުގަނޑު ނަންގަނެލަން ބޭނުންވަނީ ވިދާޅުވެފައިވާ ގޮތަށް، ހަތަރު ބުރީގެ އިމާރާތެއް ވާވު ކެޔޮދޫ ދާއިރާގަ 2024 ވަނަ އަހަރުގެ ބަޖެޓުގަ ވަނީ ހިމެނިފަ. އެހެން ނަމަވެސް، އެއަށްވުރެ ކުރިއަށްވެސް ޖެހިލާނަން، 2023 ވަނަ އަހަރުގެ ބަޖެޓުގަ ވެސް ވަނީ ހިމެނިފަ. މި 2023 ވަނަ އަހަރުގަ ޖުމުލަ 1.5 މިލިއަން ރުފިޔާ ހިމެނިފަ ވޭ. އަދި 2024 ވަނަ އަހަރުގަ 2.0199 މިލިއަން ރުފިޔާ ހިމެނިފަ ވޭ. މި ޕްރޮޖެކްޓަކީ ޖުމުލަ 20 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ހޭދަވާ ޕްރޮޖެކްޓެއް. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ވަނީ ކޮންމެހެން ކުރިން ތިއްބެވި ބޭފުޅުންނަށް އެއްޗެއް ދަންނަވާލާކަށެއް ނޫން. ކަން ހިނގާފައިވާ ގޮތަކީ، 2023 ވަނަ އަހަރުގަ މި ޕްރޮޖެކްޓް ފޯމިއުލޭޓް ވީއިރުގަވެސް ބަޖެޓުގަ ހިމަނުއްވާފަ އޭރު ވަނީ ޕްރޮޖެކްޓަށް ބޭނުންވާ 15% ފައިސާ ނުހިމެނި. އެހެންވީމަ 2023 ވަނަ އަހަރުގަވެސް ޕްރޮޖެކްޓް އެވޯޑް ނުކުރެވި ދިޔައީ. އަދި 2024 ވަނަ އަހަރުގަ ބަޖެޓަށް ފައިސާ ލެވުނު އިރުގަވެސް، 2024 ވަނަ އަހަރުގެ ބަޖެޓުގަވެސް ފައިސާ ހިމެނިފައެއް ނެތް. ބިޑެއް ހުޅުވާލެވިގެން، ކޮންޓްރެކްޓަރެއް ހޮވިގެން، އެ ކޮންޓްރެކްޓަށް ދޭން ވާ 15% ފައިސާ ހަގީގަތުގަވެސް ނުވެއް ނެތް. އަޅުގަނޑުމެން ނިންމީ ވަރަށް ގިނަ އަދަދެއްގެ ޕްރޮޖެކްޓްސްތައް ފެށިފަ ވުމާ އެކުގަ، ނަމެއްގަ ޕްރޮޖެކްޓްތައް ނުފައްޓަން. މިގޮތުން 15% ނުހިމެނިފާ އެއްވެސް ޕްރޮޖެކްޓެއް މިދިޔަ އަހަރުގަ އަޅުގަނޑުމެން ނުހިމަނަން، ނުފައްޓަން ހަގީގަތުގަ. އެގޮތުގެ މަތިން ޕްރޮޖެކްޓު ހަގީގަތުގަ ހުއްޓިފަ ވަނީ. ސަބަބަކީ ކުރިން މި ދެންނެވި 15%ަށްވާ ފައިސާ ބަޖެޓުގަ ހިމެނިފަ ނެތުން. އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ ނަންގަނެލަން ބޭނުން މި ފުރުސަތުގަ ހުއްޓިފައިވާ ޕްރޮޖެކްޓްސްތަކާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވައުދުފުޅުތަކުން އެކި ރަށްރަށުގަ ފެއްޓުމަށް އަޅުގަނޑުމެން ރާވާފައިވާ ޕްރޮޖެކްޓްތަކުގެ ތެރޭގަ މި ޕްރޮޖެކްޓް މިހާރު ހިމެނިފައިވާ ވާހަކަ އިއްޒަތްތެރި މެމްބަރު އަދި އިއްޒަތްތެރި މަޖިލީހުގެ މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ އަޅުގަނޑު ނަންގަން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ ވަޒީރު. މިނިސްޓަރ ދެއްވި ޖަވާބާ ގުޅިގެން ނުވަތަ މިނިސްޓަރ ކުރެއްވި ސުވާލާ ގުޅިގެން ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 85 ވަނަ މާއްދާގެ ދަށުން އިއްޒަތްތެރި މެމްބަރުން އިތުރު ސުވާލު ކުރެއްވުމަށް ފުރުސަތު ހުޅުވާލަން. އިތުރު ސުވާލު ކުރެއްވުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 30 މިނެޓު. އިތުރު ސުވާލު ކުރެއްވުމަށް ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 45 ސިކުންތު ލިބިވަޑައިގަންނަވާނެ. އަދި މިނިސްޓަރ ޖަވާބު ދެއްވުމަށް 2 މިނެޓު ލިބިވަޑައިގަންނަވާނެ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 85 ވަނަ މާއްދާގެ ހ ގެ ދަށުން އިތުރު ސުވާލު ކުރެއްވުމަށް އެންމެ ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ސުވާލު ކުރެއްވި އިއްޒަތްތެރި މެމްބަރު، ކެޔޮދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ނިއުޝާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. އަޅުގަނޑުގެ އިތުރު ސުވާލެއް އެބައިން. ވާވު ކެޔޮދޫ ސްކޫލް ކަރަންޓު ވިއުގަ ތިރީ ފޭސްއަށް ބަދަލު ކުރެވޭނީ ކޮންއިރަކުންތޯ؟ މިހާރު ބޭނުންކުރާ ކަރަންޓު ދަށްކަމުން ދަރިވަރުންނަށް ކިޔަވައިދިނުމަށް ވަނީ ނުހަނު ދަތިވެފަ. އަދި 2007 ވަނަ އަހަރު ރަކީދޫ ސްކޫލް ބަންދުކުރުމާ ގުޅިގެން ކެޔޮދޫއަށް ރަކީދޫ ސްކޫލް ބައިވަރު ދަރިވަރުންތަކެއް ކިޔަވަން ބަދަލުވެފަ ވާތީ، އެކުދިންނަށް ދިރިއުޅުމަށް އަނެއް ސްކޫލު އަނެއް މިނިސްޓްރީން އެބައޮތްތޯ އެއްވެސް އެހީއެއް، ފައިސާގެ އެހީއެއް ނުވަތަ އަނެއް ހުރުމުގެ ދަނާލެއްވިޔަސް އެކަހަ އެއްޗެއް އެޅުމުގެ ވިސްނުން އެބަ ގެންގުޅުއްވަންތޯ ތިޔަ މިނިސްޓްރީން؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ. ކަރަންޓު ވިއުގަ މައްސަލަ ހަގީގަތުގަ ވެސް ދިމާވެފަ ވަނީ އެންމެ ރަށަކަށް ނޫން. ސްކޫލުތަކަށް، ވަރަށް ގިނަ ސްކޫލުތަކަށް 30 އަހަރު، 20 އަހަރު، 40 އަހަރު ވަމުން މިހާރު އެ ދަނީ. ވަރަށް މުސްކުޅި ކަރަންޓު ވިއުގަތަކެއް ހުރި. އަޅުގަނޑުމެންގެ މި ކޫލް ސްކޫލް ޕްރޮޖެކްޓުގެ ތެރެއިން ވެސް، އަދި އެ ޕްރޮޖެކްޓާ ނުލާ ވެސް، ވަރަށް ގިނަ ރަށްރަށުގަ އޭސީ ލުމުގެ ކަންތައްތައް އެބަ ހިނގާ. އެހެން ނަމަވެސް، މި ކޫލް ސްކޫލް ޕްރޮޖެކްޓާ ގުޅިގެން އޭސީ ލުމުގެ ކަންތައްތައް ތަންކޮޅެއް ބާރު ސްޕީޑެއްގަ ކުރިއަށް ދާ އިރުގަ، އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު އެއްކަމަކީ، ހަމަ ވަރަށް ގިނަ ސްކޫލްތަކުގެ ކަރަންޓު ވިއުގަ އަޕްގްރޭޑް ކުރަން ޖެހޭ ކަން. އަޅުގަނޑުމެން ޕްލޭން ކޮށްފަ ވަނީ، ކޫލް ސްކޫލްގެ ޕްރޮޖެކްޓު އަޅުގަނޑުމެން ރޯލް އައުޓް ކުރަމުން ދާ ވަރަކަށް، އޭސީ ލަމުން ދާ އިރުގަ އަޅުގަނޑުމެން އެ އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދަން. އެހެން ނަމަވެސް، ކިޔަވާދިނުމަށް ދަތިވާ ފަދަ ގޮތަކަށް، ކިޔަވާދިނުމަށް ބުރޫއަރާ ފަދަ ގޮތަކަށް ސްކޫލެއްގެ ކަމެއް ހިނގާ ކަމުގަ ވަނީނަމަ، ހާއްސަ އިސްކަމެއް ދީގެން އެކަމެއް މިނިސްޓްރީން ދަނީ ހައްލު ކުރަމުން. އެގޮތުގެ މަތިން އަޅުގަނޑުމެން ތާ އަތޮޅު އަޅުގަނޑު ހަނދާން ވަނީ ވޭމަންޑޫގަކަން ކަރަންޓު މައްސަލަތަކެއް ދިމާވެގެން ވެސް އެ މައްސަލައެއް ވެސް ޕްރޮވައިޑަރ ފެނަކަޔާ ވާހަކަ ދައްކާގެން މަސައްކަތް ހައްލު ކުރަމުން ގެންދާ ވާހަކަ އަޅުގަނޑު މައުލޫމާތަށްޓަކާ ދަންނަވަން. ދެން އޮތީ ހިޖުރަ ކުރަމުންދާ ފަރާތްތަކަށް މި ބޯހިޔާވަހިކަން ދިނުން ނުވަތަ މި ތިބޭނެ ތަނެއް ދިނުން. އެއީ އެޑިއުކޭޝަން މިނިސްޓްރީގެ މެންޑޭޓުގެ ތެރޭގަ ހިމެނިފައިވާ ކަމެއް ނޫން. މިސާލަކަށް މާލެއަށް ވެސް ކޮންމެ އަހަރަކު އާދޭ 800އެއްހާ ދަރިވަރުން. އެކި އެކި އާބަން ސެންޓާސްތަކަށް ވެސް ދަރިވަރުން އެބަ ހިޖުރަ ކުރަމުންދޭ. ރައީސްގެ މެނިފެސްޓޯގެ އެބައޮތް އާބަން ސެންޓާސްތަކުގަ ދަރިވަރުން ތިބުމަށްޓަކާ ކެމްޕަސްތަކެއް އެޅުމުގެ ކަންތައްތައް. އެކަމަކު މުޅި ޖުމްލަކޮށް ރަށަކަށް ދާ އިރުން ބޯހިޔާވަހިކަން ދިނުމުގެ ސިޔާސަތެއް އެޑިއުކޭޝަން މިނިސްޓްރީގެ އަދި އެކުލަވާލެވިފައެއް ނެތް. އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ ތާއީދު ކުރަން ކުދި ރަށްރަށް އެ ރަށުން އެހެން ރަށްރަށަށް މީހުން ހިޖުރަ ކުރުމަށް ބާރުއެޅުމުގެ ގޮތުން ކަމުގަ ވިޔަސް، މިފަދަ ވަސީލަތްތަކެއް ރާއްޖޭގެ ގާއިމު ކުރެވިއްޖެ ކަމުގަ ވަނީނަމަ، އާބަން ސެންޓާސްތަކަށް މީހުން ބަދަލުވުމަށް ފަހި ފުރުސަތުތަކެއް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު ވެސް ގަބޫލު ކުރަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ވަޒީރު. ދެން ފުރުސަތު މި އަރުވަނީ ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އިބްރާހިމް. ޝުކުރިއްޔާ ރައީސް. މަރުޙަބާ ވަޒީރު. ހުޅުމާލެ ފޭސް 2އިން މާލެއަށް އަދިވެސް ވަރަށް ގިނަ އަދަދަކަށް ދަރިވަރުން ކިޔަވަން އަންނަކަން މިވަނީ ފާހަގަކުރެވިފަ. މިކަމަށް ހައްލެއް ހޯދާ ދެއްވާނީ ކޮން އިރަކުންތޯ؟ ޝުކުރިއްޔާ. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން. އާދެ، އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު މަޖިލީހަށް މިދިޔަ މަޖިލީހުގެ ދައުރުގަ އައިއިރުގަ ހަމަ މެމްބަރަކު ތި ސުވާލު ކުރެއްވި، އަދި ވަރަށް ގިނަ ނޫސްތަކުން ވެސް ތި ސުވާލު ކުރައްވާ. ހަގީގަތުގަ އަޅުގަނޑު ނަންގަންނަން ބޭނުންވަނީ އަރބަން ޑިވެލޮޕްމަންޓުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް މި އިސްކަން މި ދެވެނީ ފުލެޓު އަޅާށޭ. ފުލެޓު އަޅަން އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރެވެމުން ދާއިރުގަ ޕެރަލަލްކޮށް ޚިދުމަތްތަކަށް ބޭނުންވާ އިމާރާތްތަކަށް ވެސް އަޅުގަނޑުމެން ވިސްނަން އެބަ ޖެހޭ ހަގީގަތުގަ ބުނަންޏާ. މިސާލަކަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ 7000 ފުލެޓުގެ ހިޔާ ފުލެޓް ނިމިގެން ދިޔައިރުގަ ވަރަށް ގިނަ ދުވަސްވި، ފާއިތުވެދިޔަ 5 ވަރަކަށް އަހަރު ދިޔަ. އެ 5 އަހަރު ތެރޭގަ ވެސް އެކަށީގެންވާ ސްކޫލް ބިނާރުތަކެއް އެ ސަރަހައްދުގަ ގާއިމެއް ނުކުރެވުނު. އެންމެ ސްކޫލެއް ސަލާހުއްދީން ސްކޫލް ބިނާ ކުރެވިގެން ދިޔައީ، ސަލާހުއްދީން އެއް ސެޝަނަށް ހިނގަމުން އަންނަނިކޮށް، އަޅުގަނޑު ނިންމީ އެތައް ހާސް ދަރިވަރުންނެއް މާލެޔަށް ކޮންމެ ދުވަހަކު ބްރިޖު ހުރަސްކޮށް އަންނަމުން ދާތީވެ، އެ ތަކުލީފް ކުޑަކުރުމަށްޓަކާ ސަލާހުއްދީން ދެ ސެޝަނަށް ބަދަލު ކުރުމަށް. މިހާރު އަޅުގަނޑުމެން މި ސަރުކާރުގަ އެންމެ ފުރަތަމަ އިންފްރާސްޓްރަކްޗާ ޕްރޮޖެކްޓަކީ ސްކޫލެއް ބިނާކުރުން. ދެވަނަ ފޭސްގަ ހިޔާ ފްލެޓުގެ ކައިރީގަ އަޅުގަނޑުމެން މިހާރު ބިނާކުރަމުންދާ ސްކޫލް، އިރާދަކުރެއްވިއްޔާ 54 ކުލާސްރޫމްގެ ސްކޫލް މި އަހަރުގެ ނޮވެމްބަރު މަހުގެ ނިޔަލަށް ނިމިގެން ދާނެ. އަޅުގަނޑު އުއްމީދު ކުރަނީ އެ ސްކޫލް ނިމުމާ އެކުގަ ފުދޭވަރަކަށް ބޮޑު ހައްލެއް އިރާދަކުރެއްވިއްޔާމު ލިބިގެން ދާނެ ކަމަށް. ޖުމްލަ ހައްލެއް ނޫން. އަދި ހަމަ އެއާއެކުގަ ރައީސް ވިދާޅުވެފައިވާ ގޮތަށް މި އަހަރު ތެރޭގަ އިތުރު ދެ ސްކޫލެއް އަޅުގަނޑުމެން މަސައްކަތް ފައްޓާނަން. އެއީ ފޭސް 2ގެ އެއް ސްކޫލާ ފޭސް 1ގެ އެއް ސްކޫލް. ފޭސް 1އަށް ބަލާލާއިރުގަ ވެސް އަޅުގަނޑުމެންނަށް މި ސިފްކޯ، ޕޮލްކޯ، އެޕޯލޯ ޓަވަރސްތައް ކައިރީގަ ސްކޫލެއް ނެތުމުގެ އުނދަގޫ މިހާރު ވަރަށް ބޮޑަށް ކުރަމުން މިދަނީ. އެމަ ހުޅުމާލޭގަ ގޮންޖެހުންތަކެއް އެބަހުރި. އެ ގޮންޖެހުންތައް ހައްލުކުރުމަކީ އަޅުގަނޑުމެން އެންމެ އިސްކަންދޭ އެއްކަންތައް. ދެ ސްކޫލް އިރާދަކުރެއްވިއްޔާ މިއަހަރުގަ އަޅުގަނޑުމެން ފައްޓާނަން އަދި އިތުރު. ޝުކުރިއްޔާ ވަޒީރު. ދެން ފުރުސަތު މި އަރުވަނީ މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަފީޤު. ޝުކުރިއްޔާ ރައީސް. މަރުޙަބާ މިނިސްޓަރ. އަޅުގަނޑު ސުވާލަކީ، ކުމުންދޫ ސްކޫލްގެ ވަށާފާރުގެ މަސައްކަތް ކިހާތާކު ފެށިގެން ދާނެތޯ؟ ނޭކުރެންދޫ ސްކޫލްގެ ހަތަރު ކްލާސްރޫމްގެ މަސައްކަތް، އަމަލީ މަސައްކަތް ފެށިގެން ދާނީ ކިހާ ތާކުތޯ؟ މަކުނުދޫ ސްކޫލްގެ މަލްޓިޕާޕަސް ހޯލް ނިންމާ ދަރިވަރުންނަށް ހިދުމަތް ދޭން ފެށޭނީ ކިހާ ތާކުތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ ނަންގަނެލަން ބޭނުންވަނީ ވިދާޅުވި ތިން ރަށުގެ މަސައްކަތްވެސް އިރާދަކުރެއްވިއްޔާމު ކުރިއަށް އެބަ ދޭ. މިއާ އެކުގަވެސް ހަމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް އެބައޮތް. މި ސްކޫލުތައް ކުރިން މި ދެންނެވިހެން ރާއްޖޭގަ 63 ސްކޫލް މެނުވީ ހުރިހާ ސްކޫލެއް މިހާރު މިވަނީ އެއް ސެޝަނަށް ބަދަލު ކުރެވިފަ. މާނައެއް ނޫން އެ އެއް ސެޝަނަށް ހިނގާ ސްކޫލްތަކުގެ ވެސް ހުރީ އެންމެ އެކަށީގެންވާ، އެންމެ ރަނގަޅު އިންފްރާސްޓްރަކްޗާ ކަމަށް. އެހެންވީމަ އެ އެއް ސެޝަނަށް ހިނގަމުން އަންނަ ތަންތަނުގަ ވެސް އިންފްރާސްޓްރަކްޗާ އަޕްގްރޭޑް ކުރަން އެބަ ޖެހޭ، ކްލާސްރޫމްތައް އިތުރު ކުރަން އެބަ ޖެހޭ. އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، ހަމަ މި މަލްޓިޕާޕަސް ހޯލް ކަމުގަ ވިޔަސްމެ، އަދި ދަރިވަރުންނަށް ބޭނުންވާ ލެބޯޓްރީސްތައް ކަމުގަ ވިޔަސްމެ، އަޅުގަނޑުމެން އިސްކަމެއް ދޭން ޖެހޭނެ. ވަރަށް ބޮޑަށް ފާހަގަވާ ކަމެއް އަޅުގަނޑުމެންނަށް ލެބޯޓްރީއެއް ނުހުރޭ، ލައިބްރަރީއެއް ނުހުރޭ، އެކަށީގެންވާ އައިސީޓީ ވަސީލަތްތައް ގާއިމް ކުރެވިފައެއް ނުހުރޭ. އެހެން ނަމަވެސް ވަރަށް ބޮޑު ފޯކަސްއެއް މަލްޓިޕާޕަސް ހޯލްތަކަށް ދާތަން އަޅުގަނޑުމެންނަށް ފެނޭ ހަގީގަތުގަ ބުނަންޏާމު. އަޅުގަނޑުގެ ހިތުން ދާއިރާގެ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މަލްޓިޕާޕަސް ހޯލްތަކަކީ ވެސް ދަރިވަރުންނަށް މުހިއްމު ތަނެކޭ. ރާއްޖެއަކީ ހޫނުގަދަ ތަނެއް، ވާރޭ ވެހޭ އިރުގަވެސް އަދި ހޫނު ގަދަ އިރުގަވެސް ދަރިވަރުންނަށް ކުޅެލާ، ބޯޅަ އުކާލާ، އެކި އެކި ހަށިހެޔޮކަމާ ދުޅަހެޔޮކަމުގެ ކަންތައްތަކަށް މަލްޓިޕާޕަސް ހޯލެއް ހުރުމަކީ މުހިއްމު ކަމެއް. ހަމަ އެއާ އެކުގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އެހެނިހެން ވަސީލަތްތައް، މިސާލަކަށް ބުނާ ކަމުގަ ވަންޏާ ލައިބްރަރީގެ ވަސީލަތްތައް އަދި ލެބޯޓްރީގެ ވަސީލަތްތައް މާ މުހިއްމޭ ހަގީގަތުގަ ބުނާ ކަމުގަ ވަނީ ނަމަ. އެމަ ޕްރަޔޮރިޓީއެއް މީގެ ތެރެއިން އައުމަކީ އެއީ ތައުލީމީ ގޮތުން ވަރަށް މުހިއްމު ކަމެއް. އެހެން ނަމަވެސް، ކޮމިއުނިޓީގެ ވަރަށް ބޮޑު ޕްރެޝާއެއް ހަމަ މިއަށް އޮތީމަ އަޅުގަނޑު މި ވާހަކަ ފާހަގަ މި ކޮށްލީ. ޝުކުރިއްޔާ ވަޒީރު. ދެން ފުރުސަތު މި އަރުވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. އަޅުގަނޑު ސުވާލަކީ، 2012 ވަނަ އަހަރުން ފެށިގެން ބަޖެޓުގައި ހިމެނިފައިވާ ވައިކަރަދޫ ސްކޫލް 12 ކްލާސްރޫމް 2021ގަ މަސައްކަތް ފެށި މިހާރު ރާނާ ސިމެންތި ޖަހާ ހިޔާކުރެވިފަ ވަނީ. މި މަސައްކަތް މިހާރު ހުއްޓިފައިވާތާ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ. މަސައްކަތް އަލުން ފެށޭނީ ކޮން ދުވަހަކުތޯ؟ ނެއްލާދޫ ސްކޫލުގެ އާ އިމާރާތުގެ މަސައްކަތް ފެށޭނީ ކޮން ދުވަހަކުންތޯ؟ ކުރިނބީ މަލްޓިޕާޕަސް ސްކޫލުގެ މަލްޓިޕާޕަސް ހޯލް މަސައްކަތް، އަމަލީ މަސައްކަތް ފެށޭނީ ކޮން ދުވަހަކުންތޯ؟ ސްކޫލްތަކުގެ، ރާއްޖޭގެ ސްކޫލްތަކުގެ އެއާކޯން ކުރުމުގެ މަސައްކަތް މިހާރު އޮތީ ކިހާ ހިސާބެއްތޯ؟ އަދި ހަތަރުވަނަ ސުވާލަކީ، މަނިކުފާނު ފާހަގަ ކުރެވެނީ ވަރަށް ފޯނަށް ޖަވާބު ނުދެއްވާ ވަޒީރެއް ގޮތުގަ، ފޯނުގަ މައްސަލައެއް އުޅެނީތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި ވަޒީރަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން ސުވާލަށް ޖަވާބު ދޭން. ފަހު ސުވާލުން ފައްޓާނަން. އިއްޒަތްތެރި މެމްބަރު ދުވަހަކުވެސް އަޅުގަނޑަށް ގުޅާފައެއް ނެތް. އެހެންވީމަ އިއްޒަތްތެރި މެމްބަރަކަށް ކިހިނެއްތޯ އެނގޭނީ އަޅުގަނޑު ފޯނަށް ޖަވާބު ދޭ ކަމެއް ނުވަތަ ނުދޭ ކަމެއް؟ އިނގޭތޯ؟ އަޅުގަނޑު ކުރިއަށް ދަންތޯ؟ އިއްޒަތްތެރި މެމްބަރުން، އިއްޒަތްތެރި މެމްބަރުން އަޑުމަޑުކޮށްދެއްވުން އެދެން. މަޖިލިސްގެ ގަވާއިދާ އެއްގޮތަށް ވަޒީރު ޖަވާބު ދެއްވުމަށް ފުރުސަތު ދެއްވާ. ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ކަނުލާ އަޑުއެއްސެވުމަށް ހަނުހިމޭނުން ގޮނޑިކޮޅުތަކުގަ ތިއްބެވުމަށް ހަމަ ތަކުރާރުކޮށް ދަންނަވަން. އާދެ، އަޅުގަނޑު ފައްޓާނީ އެންމެ ފުރަތަމަ މި ކޫލް ސްކޫލް ޕްރޮޖެކްޓާ ބެހޭ ގޮތުން. ދިވެހިރާއްޖޭގަ ގާތްގަނޑަކަށް 3740 ކުލާސްރޫމްގަ ދަރިވަރުން ތައުލީމު ހާސިލު ކުރަމުން މި ދަނީ. މީގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މިހާރު 802 އޭސީ 401 ކްލާސްރޫމްގަ ހަރުކުރެވިއްޖެ. މިހާރު އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ މި މަހުގެ ތެރޭގަ ބަލްކުކޮށް އޭސީތައް ސްކޫލްތަކަށް ފޮނުވަން. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ އަޅުގަނޑު މިދިޔަ ޖޫން މަހުގެ ތެރޭގަ މި ޕްރޮޖެކްޓް އިއުލާން ކުރިއިރުގަ އިއުލާން ކުރީ 2 އަހަރު ދުވަހުގެ ތެރޭގަ މި ޕްރޮޖެކްޓު ނިންމަން. އެހެން ނަމަވެސް، ސްކޫލްތަކުން، ދަރިވަރުން، ބެލެނިވެރިން މި ޕްރޮޖެކްޓަށް އުފެދިފައިވާ ޝައުގުވެރިކަމާ އަދި މިކަމަށް އެދޭލެއް އަވަސްވުމުގެ ސަބަބުން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މި ޕްރޮޖެކްޓު މި އަހަރުގެ ތެރޭގަ ނިންމުމަށް އިރުޝާދު ދެއްވާފަ. މި އަހަރު ނިމުމުގެ ކުރިން އިރާދަކުރެއްވިއްޔާމު، ދަރިވަރުން ތައުލީމު ހާސިލު ކުރުމަށް ސްކޫލުގަ ތިބޭ ހުރިހާ ކުލާސްރޫމެއް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާމު އޭސީކޮށް ނިންމާނަން. ދެން އޮތީ ވައިކަރަދޫގެ ދާއިރާގަ އެ ޕްރޮޖެކްޓު ތަންކޮޅެއް ލަސްކޮށްދިޔައީ. ކުރިން އެ ހަވާލު ކޮށްފައިވާ ކޮންޓްރެކްޓަރު އެކަށީގެންވާ ވަރަކަށް މަސައްކަތެއް ނުކުރި. ނުކުރީމަ އަޅުގަނޑުމެން އެ ޕްރޮޖެކްޓު އެ ފަރާތުން ވަކިކޮށް، އަޅުގަނޑުމެން މިހާރު ޕްރޮޖެކްޓްސްތައް ސްޕީޑް އަޕް ކުރުމަށް މި ކުރާ މަސައްކަތުގެ ތެރެއިން ފެނަކަ ކޯޕަރޭޝަނަށް ހަވާލުކޮށްފަ މި ވަނީ. ދެން ކުނިބީގެ ޕްރޮޖެކްޓް ވެސް އިރާދަކުރެއްވިއްޔާމު ކުރިޔަށް އެބަ ދޭ. އަދި ހާ ދާލު އެޓޯލް ސްކޫލްގެ ޕްރޮޖެކްޓް ވެސް އިރާދަކުރެއްވިއްޔާމު، ނެއްލާދޫ ސްކޫލްގެ ޕްރޮޖެކްޓް ވެސް އިރާދަކުރެއްވިއްޔާމު، މިހާރު އަޅުގަނޑުމެން މި ވަނީ ކުރިޔަށް ގެންދާ ގޮތަށް ހަމަޖައްސާފަ. ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ހިތަށް މިއަރަނީ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންގެ ވެސް ކަންބޮޑުވުން އޮންނާނެ ދާއިރާގެ ޕްރޮޖެކްޓްތައް ލަސްވާ ކަމުގަ ވަނީ ނަމަ. އަޅުގަނޑު ހިތުން އެ އޮންނަން ވެސް ޖެހޭނެ ކަންބޮޑުވުމެއް. ޕްރޮޖެކްޓްތައް ލަސްވީ ހަގީގަތުގަ ފައިސާ ނުދެވި ވަރަށް ގިނަ ދުވަސް މިދިޔަ ސަރުކާރުން ވެގެން ދިޔައިމަ، އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑު އައިއިރުގަ ވެސް 200 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާގެ ފައިސާ ހުރީ ނުދީ. ކިހިނަކުންތޯ މޯބިލައިޒް ވެފަ ވަކި ލޮކޭޝަނަކަށް، ވަކި ސައިޓަކަށް ގޮސްފަ އޮންނަ ކުންފުންޏަކަށް ފައިސާ ނުދޭ ކަމުގަ ވަންޏާ މަސައްކަތާގެން ކުރިއަށް ދެވޭނީ. އަޅުގަނޑުމެން މިހާރު އެޑިއުކޭޝަން މިނިސްޓްރީން ތިބޭފުޅުން އެމްޑީޕީގެ ފަރާތުން ނުދީވާ ފައިސާގެ ތެރެއިން 17 މިލިއަން ރުފިޔާ ނޫންހެން ހުރިހާ ފައިސާއެއް އަޅުގަނޑުމެން ވާނީ މިހާރު ދައްކާ ޚަލާސްކޮށްފަ. ޝުކުރިއްޔާ ވަޒީރު. ދެން ފުރުސަތު މިއަރުވަނީ ވެލިދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢައްބާސަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ އިއްޒަތްތެރި ވަޒީރު. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ ނޫން ޅޮހީ ސްކޫލްގެ މަލްޓިޕާޕަސް ހޯލް އިމާރާތް ކިހާ ހިސާބެއްގަތޯ ފެށޭނީ؟ އަދި ނޫނު ޅޮހީގެ އެ ބޮޑު އިމާރާތް، މިހާރު ދަރިވަރުން ކިޔަވަމުންދާ ބޮޑު އިމާރާތް ވަރަށް ބޮޑަށް ވީރާނާވެފަ ވާތީވެ، މަރާމާތު ކުރުމާ ދޭތެރޭގަ ދެކެވަޑައިގަންނަވާ ގޮތަކީ ކޮބައިތޯ؟ ނޫނު ވެލިދޫ ސްކޫލު އިއްޒަތްތެރި ރައީސަށް ވަރަށް ސާފުކޮށް ފެންނާނެ. އިއްޒަތްތެރި ވަޒީރު ވިދާޅުވި، ނޫނު ވެލިދޫ ސްކޫލު މި ސްކޫލެއްގެ ވައްތަރު ވެސް ނުޖެހޭ. އެހެން އެތަނަށް ގެންނަންޖެހޭ އިންފްރާސްޓްރަކްޗާ ބަދަލު ގެނެސްދެއްވުމަށް އިއްޒަތްތެރި ވަޒީރުގެ ޕްލޭންއަކީ ކޮބައިތޯ؟ އިތުރު ކްލާސްރޫމްތަކާ މަލްޓިޕާޕަސް ހޯލްއާ ކިހާ ހިސާބެއްގަ ފެށޭނެތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. ނޫނު ވެލިދޫ ސްކޫލް އެއީ ނޫނު އަތޮޅު ތައުލީމީ މަރުކަޒުގަ ނެކްސްޓާ ޕްރައިވެޓް ލިމިޓެޑާ އެކުގަ ކުރެވޭ މަސައްކަތް ހަމަ ކުރިޔަށް އެބަ ދޭ އިނގޭތޯ. އެ މަސައްކަތް ހުއްޓިފައެއް ނޫން ވަނީއަކީއެއް. ދެން ޅޮހީ ސްކޫލަކީ 180 ވަރަކަށް ދަރިވަރުން ކިޔަވަމުންދާ އެއް ސެޝަންގެ ސްކޫލެއް. އަޅުގަނޑުމެން މިހާރު މަސައްކަތް މި ކުރަމުން މި ދަނީ އެޑްހޮކްކޮށް ޕްރޮޖެކްޓްތައް ފެއްޓުމުގެ ބަދަލުގަ ކޮންމެ ސްކޫލަކަށް ވެސް އެ ސްކޫލެއްގެ ޑިވެލޮޕްމަންޓް ޕްރޮޖެކްޓްތަކެއް އެކުލަވާލައިގެން މަސައްކަތް ފައްޓަން. ހަމަ އެގޮތުގެ މަތިން ހަމަ ތި ވިދާޅުވި ރަށުގެ ސްކޫލުގެ މަސައްކަތް ކުރިއަށް ދާނެ ވާހަކަ ދަންނަވަން އިނގޭތޯ. ޝުކުރިއްޔާ ވަޒީރު. ދެން ފުރުސަތު މިއަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. ޝުކުރިއްޔާ ރައީސް، މަރުޙަބާ ވަޒީރު. އަޅުގަނޑުގެ ދާއިރާގެ ކުޑަރިކިލު ކިހާދޫ ދޮންފަނު ސްކޫލްގެ މައްސަލަ ވަރަށް ބޮޑު. ހާއްސަކޮށް ދޮންފަނު އަދި ކިހާދޫ ސްކޫލްގެ ޖާގައިގެ ދަތިކަން ވަރަށް ބޮޑަށް ވަނީ އިތުރު ބޮޑުވެފަ، ރައްޔިތުންގެ ވަރަށް ބޮޑެތި ކަންބޮޑުވުން އެބަހުރި. އަދި ލެބޯޓްރީއެއް ނެތުމުގެ ސަބަބުން ދާން ވެސް ޖެހެނީ ދަރަވަންދުއަށް ޓެސްޓުތަކާ އެއްޗެތި ދަރިވަރުން ހަދާލަން. އެހެންވީމަ މިދެ ކެންދޫ ދާއިރާ ދޭތެރޭގަ ހާއްސަ ސަމާލުކަމެއް އިއްޒަތްތެރި ވަޒީރު ގެންގުޅުއްވާނެ ކަމަށް އަޅުގަނޑު ދެކެން. އެހެންވީމަ މި ދާއިރާގެ ރަށްތަކަށް މި ސްކޫލްތަކުގެ ހާލަތު އަޅުގަނޑަށް ކިޔާދެއްވުން އެދެން، ޕްރޮގްރާމްތައް ރޭވިފަ ހުރި ގޮތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. އާދެ، ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ފާހަގަ ކޮށްލަން ހަމަ ވަރަށް ގިނައިން އެޑިއުކޭޝަން މިނިސްޓްރީއަށް ގުޅުއްވާ، އަދި ހަމަ ކަންތައްތައް ވާ ނުވާ ބައްލަވާ ބޭފުޅެއް އެމްޕީއަކީ. އެކަން އަޅުގަނޑު ފާހަގަ ކުރަން. އަޅުގަނޑު އެހެންވީމަ، އަޅުގަނޑަށް ހީވަނީ މައުރޫފަށް، އިއްޒަތްތެރި މެމްބަރު ހަމަ މައުރޫފަށް ދަންނަވާލެވޭނެޔޭ ހަމަ ފޯނު މި ނުނަގާ ވާހަކަ އަދި އެހެން ދާއިރާއެއްގެ މެމްބަރަކު ވިދާޅުވިޔަސް އެ ސައްހަ ވާހަކައެއް ނޫންކަން. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ ދޮންފަނުގެ ވާހަކައިގަ އިއްޔެވެސް އަޅުގަނޑާ އެމްޕީއާ މަޝްވަރާ ކުރެވުނު، އަދި އޭގެ ކުރިންވެސް ހަމަ މީގެ ހަފްތާއެއްހާ ދުވަސް ކުރިންވެސް ވާހަކަ ދެކެވުނު. އަޅުގަނޑުމެން އެތަނުގަ މިހާރު ރޯލް އައުޓް ކުރުމަށް ނިންމާފައިވަނީ މަލްޓިޕާޕަސް ހޯލެއްގެ މަސައްކަތް. އެހެންނަމަވެސް، ސްކޫލުގެ ފަރާތުން ވެސް އަދި އެމްޕީގެ ފަރާތުން ވެސް އަޅުގަނޑަށް ލިބިފަ އޮތް މެސެޖަކީ ބޮޑަށް ބޭނުންވަނީ ކްލާސްރޫމެއް. އެހެމަ ކްލާސްރޫމާ އެކުގަ ޕްރޮޖެކްޓް އިރާދަކުރެއްވިއްޔާމު ފޯމިއުލޭޓް ކުރާނެ ވާހަކަ ދަންނަވާލަން. ދެން އޮތީ ކެންދޫ ދާއިރާގަ މިހާރު ހިނގަމުންދިޔަ ޕްރޮޖެކްޓްސް ގާތްގަނޑަކަށް އެވަނީ ނިމިފަ އިނގޭތޯ. ނިމިފައި ޕްރޮޖެކްޓެއް. ކުޑަރިކިލުގަ ޕްރޮޖެކްޓް ކުރިން މި ދެންނެވިހެން މާބޮޑަށް ހުއްޓުން އަރާ ކަންތައްތައް ވާތީވެ އަޅުގަނޑުމެން އެމްޓީސީސީއާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދާ ގޮތަށް މިހާރު ވަނީ ނިންމާފަ އިނގޭތޯ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ ވަޒީރު. ދެން ފުރުސަތު މިއަރުވަނީ ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ދާއޫދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ އިއްޒަތްތެރި ވަޒީރު. އަޅުގަނޑުގެ ސުވާލަކީ، ކުޅުދުއްފުށީގެ ތިން ސްކޫލް އަފީފުއްދީން، ޖަލާލުއްދީން އަދި އޭއީސީގެ ތިން ސްކޫލްގެ ޕްރޮޖެކްޓް ވެސް މިހާރު ވަނީ ގާތްގަނޑަކަށް ދިގުލާގެން ގާތްގަނޑަކަށް 7 އަހަރު ދެމިގެން ގޮއްސަ. އެހެން ނަމަވެސް އެދެވޭ ހައްލެއް ނުލިބި، އަދި މިދިޔަ ސަރުކާރުން ވަނީ އެ ކޮންޓްރެކްޓަރުންނަށް އެއްވެސް ފައިސާއެއް ވެސް ނުދީ، އެ މައްސަލައިގެ މާބޮޑު ކުރިއެރުމެއް ނުލިބި. އަޅުގަނޑު ސުވާލަކީ މި ޕްރޮގްރާމްގެ އަޕްޑޭޓެއް، މި ޕްރޮޖެކްޓްގެ އަޕްޑޭޓަކީ ކޮބާތޯ؟ ދެން އޭގެ އިތުރުން ވެސް ތިން ސްކޫލުގެ ޖާގައިގެ ދަތިކަން ބޮޑުވެގެން މިހާރު ދެ ދަންފަޅިއަށް ތިން ސްކޫލު ވެސް ކިޔަވައިދެމުން ދަނީ. ޖާގައިގެ ދަތިކަން ހައްލުކުރުމަށް އިތުރު ސްކޫލް ޕްރޮޖެކްޓެއް ލިބޭނީ ކިހާ ތާކުތޯ؟ އަދި އޭގެ އިތުރުން ސެޕްޓެމްބަރު މަހުގެ އިންޓޭކަށް މި ގްރޭޑް 11، 12 ކުދިންނަށް ޖާގަ ދަތިކަން ވަރަށް ބޮޑު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު، އެ ސުވާލަށް ޖަވާބު ދެމުން ވަޒީރަށް ފުރުސަތު އަރުވަން. މި ތެދުފުޅެއް ކޮންމެސް ވަރަކަށް ނޫން ހަމަ ފުދޭ ވަރަކަށް ބޮޑަށް ޕްރޮޖެކްޓް ހާދާލު އެޑިއުކޭޝަން ސެންޓާގަޔާ އަދި ޖަލާލުއްދީން ސްކޫލުގަ އިނގޭތޯ. އަޅުގަނޑުމެން މަސައްކަތް ކުރީ އެ ޕްރޮޖެކްޓް ޓާމިނޭޓް ކޮށްލަން. އެހެން ނަމަވެސް ކޮންޓްރެކްޓާ އެކުގަ ދެކެވުނު ވާހަކައިން އަޅުގަނޑުމެންނަށް ގޮތުން އަޅުގަނޑު އެންމެ ފަހުން ހަމަ އިއްޔެގެ އަޕްޑޭޓް ބަލިކޮޅަށް ފޮނުވުމުގެ މަސައްކަތް ކުރަމުންދާ ކަމަށް އަފީފުއްދީން ސްކޫލުގެ ޕްރޮޖެކްޓުގެ ވެންޒާ ޕްރޮޖެކްޓާގެން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ދާނެ ވާހަކަ ދަންނަވަން އިނގޭތޯ. ޝުކުރިއްޔާ ވަޒީރު. ދެން ފުރުސަތު މި އަރުވަނީ ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާސިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. އެކަޑަމިކް އިޔާއަށް މި ކުރީގެ ގެނެވިފައިވާ ބަދަލު، ރިސޯޓް ސްޓާފުންނަށް ވަރަށް ބޮޑަށް ވެސް އަމާޒު ކުރެވިގެން ގެނެވުނު ބަދަލެއް އެއީ. ރިސޯޓް މުވައްޒަފުންނަށް އޮފް ސީޒަން ގޮތުގަ ދިމާވާ ގޮތަށް އެކަން ކޮށްފަ އޮތީ. ވަޒީރު ވަޑައިގެން އިހު ބޯދާ ގޮތަށް އެކަން ބަދަލު ކުރުމުގެ ހިކުމަތަކީ ކޮބާތޯ އޭގެ ފައިދާއަކީ؟ ދެވަނަ ސުވާލަކީ، ޑިވެލޮޕްމަންޓް ޕްލޭނުގަ އައްޑޫގެ އެންމެ ސްކޫލެއް ވެސް ހިމެނިފައި އެބައޮތްތޯ؟ އަދި މިވީތަނަށް އެންމެ ގާބުރިއެއް ވެސް އެޅިފަކާ ނެތް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު، އެ ސުވާލަށް ޖަވާބު ދެމުން ވަޒީރަށް ފުރުސަތު އަރުވަން. އަޅުގަނޑު ހިތުން އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލުގަ މި ޖެނުއަރީއިން ދިރާސީ އަހަރު ފެއްޓުން އެއީ ބޯދާ ވާހަކައެއް ކަމުގަ އެ ވިދާޅުވެފަ އޮތީ. އޭގެ މި އިހު އެއްގޮތަށް އެ ވާހަކަ، އެކަން އެއްގޮތް ބަޔާން ކުރުމަށް ކަމުގަ ވަނީ ނަމަ، އެއީ ހަމަ ރަނގަޅު ވާހަކައެއް. އެހެންނަމަވެސް އެ ބޯދާ އެ ވަކި މަޒާޖީ ބޭނުމެއްގަ އެއީ ވިޔާނުދާ ގޮތެއް ކަމަށް ނޫނީ ކަމުނުދާ ކަމެއްގެ ގޮތުގަ އޮންނަން މި އިހުސާސްވާ ކަހަލަ ގޮތަކަށް ވިދާޅުވެއްޖިއްޔާ އަޅުގަނޑު ނަންގަނެލަން ބޭނުންވަނީ ނޫނެކޭ، ތީ ރަނގަޅު ވާހަކަފުޅެއް ނޫނޭ. ބައްލަވާ، ދިވެހިރާއްޖޭގަ ފިސްކަލް އަހަރު ޖެނުއަރީ މަހުން މި ފައްޓަނީ. ޖޫން މަހަށް ނުވަތަ ޖުލައި މަހުގެ ތެރެޔަށް އަޅުގަނޑުމެން ޗުއްޓީ ދީފަ އޮގަސްޓު މަހުގަ ސްކޫލްތައް ފައްޓާ އިރުގަ، އިއްޒަތްތެރި ހުރިހާ މެމްބަރުންނަށް އެނގިލައްވާނެ ދިވެހިރާއްޖޭގެ ބަޖެޓު ހިނގަނީ ކިހިނަކުން ކަން. ސްކޫލު ފެއްޓިގެން އެއްމަސް ދުވަސް ނުވަނީސް ގާތްގަނޑަކަށް އަޅުގަނޑު ވެސް ސްކޫލުގެ ޕްރިންސިޕަލުކަން ވެސް ކުރިން، އެޑިއުކޭޝަން މިނިސްޓްރީގެ ވެސް މަސައްކަތް ކުރިން. އަބަދުވެސް ފިނޭންސް މިނިސްޓްރީން އަންނާނެ ސެޕްޓެމްބަރ ނޫނީ އޮކްޓޯބަރ މަހުގެ ތެރޭގަ ބަޖެޓް ސާކިއުލާ. 5000 ރުފިޔާއަށްވުރެ ބޮޑު އެއްޗެއް ނުގަންނައްޗޭ، ހަރަދު ނުކުރާށޭ. އެ ދިވެހިރާއްޖޭގަ މިހާރު ވާ ކަމެއް ނޫން. މީ ގާތްގަނޑަކަށް މިދިޔަ 15 ވަރަކަށް އަހަރު ދުވަހުގެ ތެރޭގަ ކަން ހިނގާފަވާ ގޮތް މީ. ޕަބްލިކް ސަރވިސް ސެކްޓާގަ ދިވެހީންނަށް އެންމެ ބޮޑަށް ހިދުމަތް ދޭން ޖެހޭ މިނިސްޓްރީއަކީ އެޑިއުކޭޝަން މިނިސްޓްރީ. މިނިސްޓްރީ އެ އެކަޑަމިކް އިޔާ ފެއްޓިގެން އަދި ސްކޫލްތައް ރަނގަޅަށް އޮޕަރޭޓް ނުވެގެން އަންނަ އިރުގަ ބަޖެޓް ސާކިއުލާއިން އަންނަ ކަމުގަ ވަނީ ނަމަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް އަންނާނެ. ދެވަނަ ކަމަކީ، ސެމިސްޓާ ނިންމާލާފަ ދެން މި ފައްޓަނީ ޖެނުއަރީއާ ހިސާބުގަ. ފައްޓާ އިރުގަ އާ ބަޖެޓު އަޅުގަނޑުމެންނަށް އަދި ރޯލް އައުޓް ކުރެވޭ ހިސާބަކަށް ނުދާނެ. ބަޖެޓް ރޯލް އައުޓް މި ކުރެވެނީ އަހަރުގެ ފަހުކޮޅުގަ ބަޖެޓް ފާސްކުރި ކަމުގަ ވިޔަސް މެ ބަޖެޓް އެނަލިސިސްތައް ހަދާ، ސެންޓްރަލްކޮށް އޮންނަ ބަޖެޓެއް އެކި އެކި ސްކޫލްތަކަށް ބަހާ ރަނގަޅަށް މަސައްކަތް ފެއްޓޭ އިރުގަ މި އޮންނަނީ ގާތްގަނޑަކަށް ފެބްރުއަރީ މަހާ ހަމަޔަށް ގޮއްސަ. އެހެންވީމަ ސްކޫލްތައް ހިންގުމުގަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް ހަގީގަތުގަ ވެސް މީގެ ސަބަބުން އެބަ އާދޭ. ދެވަނަ ކަމަކީ، އަޅުގަނޑުމެން މިގެންނަ ބަދަލުން ރިސޯޓް މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަކަށް، ދިވެހިންނަކަށް އެއްވެސް ކަހަލަ ދައްޗެއް ނާންނާނެ. އެ ނާންނާނެ ފަދަ ގޮތަކަށް އަޅުގަނޑުމެން މި ބަދަލު މި ގެންނަމުން މި ދަނީ. އިއްޒަތްތެރި މެމްބަރު މައުރޫފަކީ ފުދޭވަރަކަށް ބޮޑަށް މި ޓޫރިޒަމްގެ މި ބޭފުޅުންނާ އެކުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅެއް. ކުރިން ވެސް އަޅުގަނޑާ މި ވާހަކަ ދެންނެވި. އަޅުގަނޑު ދިން އެޝުއަރެންސަކީ ތިބޭފުޅުން ކަންބޮޑުވެލައްވާނެ ކަމެއް ނެތޭ. ޓޫރިޒަމްގެ ދާއިރާގެ ބޭފުޅުންނަށް އަޅުގަނޑުމެން މި ގެންނަ ބަދަލަކުންނެއް ތަފާތެއް ނާންނާނެޔޭ. އެއްވެސް ބޭފުޅުން ދައްޗެއް ނުވާނެ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އޮތީ އައްޑޫ ދާއިރާގެ އިނގޭތޯ. އައްޑޫގެ ކަންތައްތަކުގަ އަޅުގަނޑު ނަންގަނެލަން ބޭނުންވަނީ، އަޅުގަނޑު މައުލޫމާތު ލިބިފަވާ ގޮތުގަ އައްޑޫ ސިޓީގެ ހުރިހާ ސްކޫލްތަކަކީ ވެސް ސިންގަލް ސެޝަންއަށް ހިނގާ ސްކޫލްތައް. އަޅުގަނޑަށް މައުލޫމާތު، ފަހަރުގަ އަޅުގަނޑު ހަމަ މައުލޫމާތު ކުށެއް ވެސް ހުރެދާނެ. އެކަމު މައުލޫމާތު ލިބިފަވާ ގޮތުގަ އައްޑޫގަ ހަމަ ހުރިހާ ސްކޫލަކީ ވެސް ސިންގަލް ސެޝަން ސްކޫލްތައް. ވަސީލަތްތައް ގޮތުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ހަމަ ކަންތައްތައް ކޮށްދޭން ޖެހޭ ސްކޫލްތައް ހުންނާނެޔޭ. އެހެން ނަމަވެސް، ތި ވިދާޅުވާ ފަދަ އާޖެންޓް އިޝޫސްތަކެއް އިރުޝާދިއްޔާގެ އެބަހުރި. އަޅުގަނޑުމެން މިހާރު މިދަނީ އެ ކްލާސްރޫމްތައް ނިމުމުގެ މަސައްކަތް ކުރަމުން. މާތްގަނޑުކޮށް ގިނަ ސްކޫލްތަކުގަ ބޮޑެތި ބޮޑެތި އިޝޫސްތައް ހުރި ކަމުގެ މައުލޫމާތު އަޅުގަނޑަށް ލިބިފައެއް ނެތް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ވަޒީރު. ދެން ފުރުސަތު މިއަރުވަނީ ވިލިމާލެ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިސްމާއިލް. ޝުކުރިއްޔާ ރައީސް. މަރުޙަބާ ވަޒީރު. އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގެން ދެއްވުން އެދެން ވަޒީރަށް. ބުނީ ފޭދޫ ސްކޫލްގެ، އެ ދެ ސެޝަނަށް ހިނގާ ސްކޫލެއް. އެކަން ހައްލު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ފޭދޫގެ ބޮޑު ސްކޫލެއް އެޅުމުގެ މަސައްކަތް ކުރަމުން މި ދަނީ. ޕްރޮޖެކްޓް ކުޑަކޮށް ލަސްވެއްޖެ. ލަސްވީ އެޑިއުކޭޝަން މިނިސްޓްރީގެ ފަރާތުން އަޅުގަނޑުމެން ކޮންސެޕްޓަށް ގެނައި ބަދަލަކާ ގުޅިގެން، ފުދޭވަރަކަށް ބޮޑު ބަދަލެއް އަޅުގަނޑުމެން ކޮންސެޕްޓަށް ގެނައީ. ގާތްގަނޑަކަށް އިތުރު 10 ކްލާސްރޫމް އިތުރު ކުރެވޭ މިންވަރަށް އަޅުގަނޑުމެން ކޮންސެޕްޓަށް ގެނައި ބަދަލެއް. އެ ބަދަލާ ގުޅިގެން ގެންނަން ޖެހުނު ކުރެހުމަށް ގެންނަން ޖެހުނު ބަދަލުތައް ވިޔަސް، އަދި ބަޖެޓް ހުއްދަ ކަމުގަ ވިޔަސް މިހާރު އިރާދަކުރެއްވިއްޔާމު ހަމަ ގާތްގަނޑަކަށް ނިމިފައި ވާހަކަ ވެސް އަޅުގަނޑު މައުލޫމާތަށްޓަކާ ދަންނަވަން. އާދެ، ޝުކުރިއްޔާ ވަޒީރު. ވިލިމާލެ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިސްމާއިލް. ޝުކުރިއްޔާ ރައީސް، މަރުޙަބާ ވަޒީރު. ވަޒީރު، އަޅުގަނޑު ހަމަ ދަންނަވާލަން ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، އެމްޑީޕީގެ ނިމިދިޔަ 5 އަހަރެއްގެ ވެރިކަމުގަ ނާސްތާ ކިޔާ ޕްރޮގްރާމެއް ހިންގައިގެން، އެބޭފުޅުންގެ ރަށްރަށުގަ ތިބި އެކްޓިވިސްޓުންނަށް ލާރި ލިބޭނެ ގޮތަށް ހިންގާފަވާ ބޮޑު ޖަރީމާއެއް ގޮތުގަ އެކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. މަނިކުފާނު ވަޒީރުކަމާ ހަވާލުވެފައި އެކަމުގެ އެއްވެސް ވަރަކަށް އިންޑިޕެންޑެންޓް ސާވޭއެއް ހެދި އެތަން އޯޑިޓް ކުރެވިފަ ވޭތޯ، ކުރެވިފަ ވާނަމަ އޭގެ ތެރެއިން ކިހާވަރެއްގެ ގެއްލުމެއް ދައުލަތަށް ލިބިފަ ވޭތޯ؟ ފުރަތަމަ ސުވާލު. ދެވަނަ ސުވާލަކީ، ކެޔޮދޫ ސްކޫލުގަ ކިތައް، ހަތަރު ބުރީގެ އިމާރާތެއް އަޅަން ކިތައް ކުދިން އެރަށުގަ ކިޔަވަން ތައުލީމް ހާސިލް ކުރަން އެބަ ދޭތޯ؟ ތިންވަނަ ސުވާލަކީ، އަޅުގަނޑުގެ ދާއިރާގަ ވިލިމާލޭގަ ޕްރީ ސްކޫލެއް. އިއްޒަތްތެރި މެމްބަރު، ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން ހުރިހާ ބޭފުޅުން ސުވާލު ކުރައްވަން ރަނގަޅުވާނީ. އޭރުން ސުވާލު ކުރެވޭނީ. އެއީ މީ އަނެއް ބަހުސަކަށް ހުޅުވާލާ ގުޅޭ ކަމެއް ނޫންވީމަ، އެހާ ވަގުތެއް ނުވެސް ދެވޭނެ. އިއްޒަތްތެރި ވަޒީރަށް ފުރުސަތު އަރުވަން އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް. އާދެ، ޝުކުރިއްޔާ، އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ނަންގަނެލަން ބޭނުންވަނީ ނާސްތާ ޕްރޮގްރާމަކީ އެމްޑީޕީގެ އޭރުގެ މެނިފެސްޓޯގެ ވަރަށް ބޮޑު ވައުދެއް. މި ޕްރޮގްރާމް ރޯލް އައުޓް ކުރި އިރުގަ އަޅުގަނޑު ހުރީ ރާއްޖޭން ބޭރުގަ ކިޔަވަން. ރޯލް އައުޓް ކުރި އިރުގަވެސް އަޅުގަނޑު ކޮންމެސް ވަރަކަށް އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުގެ ފޭސްބުކްގަ އަދިވެސް ކޮންމެސް ވަރަކަށް ޕޯސްޓްތައް ހުރެދާނެ ކަންނޭގެ. އެ އިމްޕްލިމެންޓް ކުރަން އޮތް ގޮތަށް ޕްރޮގްރާމް ކާމިޔާބު ނުވާނެ ވާހަކަ އަޅުގަނޑު އޭރުވެސް ލިޔުނި. އަދި ކޮންމެސް ވަރެއްގެ ޕޮލިސީ ޕޭޕަރެއްވެސް އެޔަށް އަޅުގަނޑު ލިޔުނި. އަޅުގަނޑު ޕީއެޗްޑީ ކިޔަވަން ހުރި އިރުގަ. ނަތީޖާއަކަށް ވެގެން ދިޔައީ، ގާނޫނެއްގެ ތެރޭގަ، ތައުލީމާ ބެހޭ ގާނޫނު އާއިރުގަ ގާނޫނުގަ މި ލިޔަނީ، ކޮންމެ ކުއްޖަކަށް ހެނދުނުގެ ނާސްތާ ދޭން ވާނެޔޭ. މިހާރުވެސް ގާނޫނުގަ އޮތީ އެހެން. އެހެން ނަމަވެސް، އެ ގާނޫނަށް އެ ޕޮއިންޓު ލެއްވި ބޭފުޅުން، އަދި މެނިފެސްޓޯގަ އެ ހިމެނުއްވި ބޭފުޅުން ފަހުން ނިންމެވީ ނޫނެކޭ ބޭނުންވާ ކުއްޖަކަށޭ ދޭނީ. އެހެންވީމަ، މިހާރު އަޅުގަނޑުމެން އެބޭފުޅުން އެ ނިންމާފަ އޮތް ގޮތަށް ރާއްޖޭގަ ހެނދުނުގެ ނާސްތާ 200އަށްވުރެ ގިނަ ދަރިވަރުންނަށް ނާސްތާ އެބަ ފޯރުކޮށްދެވޭ. ދެން އުފެދޭ ސުވާލަކީ، ކުރީގަ މުޅި ނިޒާމުގެ ތެރޭގަ 80 ވަރަކަށް ހާސް ދަރިވަރުން ތިބޭ ކަމުގަ ވަނީ ނަމަ، އަންދާޒީކޮށް އަޅުގަނޑު ދަންނަވާލާނީ، ހެނދުނުގެ ސެޝަނުގަ ގާތްގަނޑަކަށް ދާނެޔޭ އެންމެ މަދުވެގެން ވެސް 60އަކަށް ހާސް ދަރިވަރުން ސްކޫލުތަކަށް ހާޒިރުވެގެން ދާނެޔޭ. ކުރިން 60,000 ދަރިވަރުންނަށް ދިނުމަށް ޕްލޭން ކުރެވިފަ، ވިލަރެސް ކުރެވިފައި ޕްރޮގްރާމެއް މިހާރު މަދު ސަތޭކައެއްހާ މުނި ހާހަކަށް ނާރާ ވަރަށޭ ބޭނުން ކުރަމުން މިދަނީ. އެހެންވީމަ، ކޮމިއުނިޓީ ލެވެލްގަ އެހާ ބޭނުންތެރި ޕްރޮގްރާމެއްގެ ގޮތުގަ ނުބެލެވޭ ކަމަށް އަޅުގަނޑަށް މި ގަބޫލު ކުރެވެނީ. އެއީ ބޭނުންވާ ކޮންމެ ކުއްޖަކަށް ދިނުމަށް މިހާރު ނިންމާގެން ކުރިއަށް ދާއިރުގަ ވެސް ޔަގީނަށް ވެސް 1000 ކުދިންނެއް މި ޕްރޮގްރާމުގެ ތެރޭގަ ނުވެއް ނެތް. އަޅުގަނޑުގެ ކަންބޮޑުވުން އޮތީ އެންމެ ކަމަކަށް. އަޅުގަނޑުގެ ކަންބޮޑުވުން އޮތީ މިހާ ބޮޑު ނެޝަނަލް ޕްރޮގްރާމެއް ގާނޫނެއްގެ ތެރެއިން ދޭންވާނެޔޭ ބުނެފަ، ދެން ބޭނުންވާ ކުދިންނަށޭ ދޭނީ. އެހެން އެ ބުނާއިރުގަ އެބަ އާދޭ ވައިލޭޝަންއެއް މީގަ. މީ އަޅުގަނޑުމެން މި ތައުލީމާ ބެހޭ ގާނޫނުގެ އިސްލާހުތައް މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހަޅާއިރުގަ އަޅުގަނޑުމެން އެޑްރެސް ކުރަން ބޭނުންވާ ކަންކަން. އަޅުގަނޑުގެ ހިތުން ދައުލަތުގެ ފަރާތުން ދައުލަތަށް ކަމެއް ލާޒިމް ކޮށްފަ ދެން ބުނެގެން ނުވާނެ ނޫނެކޭ ބޭނުންވިއްޔާއޭ މިކަން ކޮށްދޭނީ. އެގޮތަށް ނޫން ކަންނޭނގެ އަޅުގަނޑު ހިތުން ގާނޫނުތައް ހުންނަން ވާނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ވަޒީރު. ދެން ފުރުސަތު މިއަރުވަނީ މަނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސްނީ މުބާރިކް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. އަޅުގަނޑު ސުވާލަކީ، އަޅުގަނޑު ދާއިރާގަ ހިމެނޭ ލަންދޫ އަދި މާފަރުގަ ގާއިމްކުރާ މަލްޓިޕާޕަސް ހޯލްގެ އިމާރާތް ކިހާ ތާކުތޯ ނިމޭނީ؟ އަދި އިމާރާތް ޑިޒައިންކޮށްފަ ވާގޮތުން މަތީ ފްލޯގަ ހަތަރު ކްލާސްރޫމް އަދި ހުސްކޮށް ޖާގައިގަ އެބައޮވޭ އިތުރު ހަތަރު ކްލާސްރޫމް ހެދޭ ވަރުގެ. މި ޖާގައިގަ ހަތަރު ކްލާސްރޫމް އިތުރަށް ހެދިއްޖެ ކަމަށްވާނަމަ، ސްކޫލްތަކުގެ ޖާގަ ކުރިއަށް އޮތްތަނުގަ އެއްކޮށް ހައްލު ލިބިގެން ދާނެ. މި އިތުރު ހަތަރު ކްލާސްރޫމް އެތަނުގަ ހެދުމުގެ އެއްވެސް ފުރުސަތެއް އެބައޮތްތޯ؟ އަދި މަނަދޫއަށް ގާއިމްކޮށްފަ މަލްޓިޕާޕަސް ހޯލް ބޭނުން ނުކުރެވޭތީ، އެތަނުގަ އެކޯ ވުމުގެ ކަންތައްތަކެއް ހުރުމާ އެކީގަ އެކަން ހައްލު ކުރުމަށް އެއްވެސް މަސައްކަތެއް ކުރެވުމަށް ޕްލޭން ކުރެވިފަ އެބައޮތްތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް ވަޒީރަށް ފުރުސަތު އަރުވަން. އާދެ، މި އަސްލުގަ ޕްރޮޖެކްޓްތައް ފޯމިއުލޭޓް ކުރެވިފަ މި އޮންނަ ގޮތަކީ ވެސް ކުރީގަ ދެން ވަރަށް ދެރަ ހެއްވާ ގޮތަކަށް މިކަން ކުރެވިފަ މި އޮންނަނީ އިނގޭތޯ. މިސާލަކަށް މަލްޓިޕާޕަސް ހޯލެއްގެ ވާހަކަ ދައްކަމާ ހިނގާ، ކުރިން ތިއްބެ ބޭފުޅުން މި ޕްރޮޖެކްޓް ފޯމިއުލޭޓް މި ކޮށްލަނީ މަލްޓިޕާޕަސް ހޯލެއްގެ ތޮށިގަނޑު، ކާޓޭނެއް ނުހުރޭ، ސައުންޑެއް ނުހުރޭ. ދަރިވަރުންނަށް ބޭނުންވާ ކުޅޭނެ އެއްޗެއް އެތާ ތެރޭގަ ނުއެއް ހުރޭ. ދެން މި އަންނަނީ ވަރަށް ބޮޑެތި ވޭރިއޭޝަންސްތައް އަސްލުގަ ޕްރޮޖެކްޓަށް މި އަންނަނީ. ދަންނަވަންތޯ ގާތްގަނޑަކަށް މީގެ ބޮޑު މަލްޓިޕާޕަސް ހޯލެއްގެ ކާޓެން ދަމާލަން ވެސް 8 ލައްކަ ރުފިޔާ އަޔާ މިލިޔަނެއްހާ ރުފިޔާޔާ ދޭންތެރޭގަ ހަރަދު ހިނގާނެ. އެހެންވީމަ، ހޯލުތައް ނިމިފަ، މިގޮތަށް ވަސީލަތްތައް ގާއިމު ނުކުރެވި ހުރި ތަންތަން އަޅުގަނޑުމެން މި ދަނީ ވަސީލަތްތައް ގާއިމު ކުރުމުގެ މަސައްކަތް ކުރަމުން. ދަތިތައް އެބަ ހުރޭ އެކަމުގަ ވެސް. އެއީ ދަތިތައް އޭގަ އެ ހުރީ ޕްރިއޮރިޓައިޒް ކުރާ އިރުގަ ތަނެއް ހުރި ތަނަކަށްވުރެ ބޮޑަށް ދެން އެއްވެސް ކަމެއް ނުކޮށްދެވޭ، 216 ސްކޫލް ހުރި އިރުގަ ކަންތައްތައް ނުކޮށްދެވޭ ތަންތަން ވަރަށް ބޮޑަށް ޕްރިއޮރިޓައިޒް ކޮށްގެން ކުދިން މީގެ ސެންޓާގަ ބައިތިއްބައިގެން ހަގީގަތުގަ ފައިނޭންސް އެލޮކޭޓް ކުރަމުން މިދަނީ. އެންމެ ހިތްހަމަޖެހޭ ބާރުމިނުގަ ނުދިޔަ ކަމުގަ ވިޔަސްމެ، އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ ހޯލުގެ އެކޯ ވުމުގެ ކަންތައްތައް ވެސް ހައްލު ކުރުމަށްޓަކާ އެޑިއުކޭޝަން މިނިސްޓްރީގެ ފަރާތުން މަސައްކަތް ކުރަމުން ގެންދާ ވާހަކަ. ދެން އޮތީ ނޫން އެޓޯލް ސްކޫލުގެ އިލެކްޓްރިކް ވަޔަރިންގެ މަސައްކަތް ވެސް އަޅުގަނޑުމެން ހަމަ އެ ޕްރޮޖެކްޓް ހަމަ ކުރިއަށް ދާ ވާހަކަ މައުލޫމާތަށްޓަކާ ދަންނަވަން. އަދި މާފަރުގަ އަޅުގަނޑުމެން ކުރިން ހުއްޓިފަވާ ޕްރޮޖެކްޓެއް މި އަހަރުގެ ތެރޭގަ ކުރިއަށް ގެންދާ ގޮތަށް، އެއީ ހަތަރު ކްލާސްރޫމާ މަލްޓިޕާޕަސް ހޯލުގެ މަސައްކަތް ވެސް މިހާރު 75 ވަރަކަށް ޕަސެންޓު ނިމިފަވާ ކަމަށް އަޅުގަނޑަށް ސެކްޝަންގެ ފަރާތުން މައުލޫމާތު ލިބިފަވަނީ. ޝުކުރިއްޔާ ވަޒީރު، މިހާ ހިސާބުން ސުވާލުގެ ވަގުތު ނިމުނީ. މިނިސްޓަރަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މަޖިލީހުގެ ރައީސްގެ މޭޒުން ހުށަހަޅާ ކަންކަން 7.1. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނުއަސާސީގެ 154 ވަނަ މާއްދާގެ ށަވިޔަނީގައިވާ ގޮތުގެ މަތީން ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރު ޑޮކްޓަރ އަޒްމިރަލްދާ ޒާހިރު ފަނޑިޔާރުކަމުގެ މަގާމު ވަކިކުރުމާ ގުޅޭގޮތުން ޖުޑިޝަލް ސާވިސަސް ކޮމިޝަނުން ފޮނުވާފައިވާ މައްސަލަ ދިރާސާކޮށް ގޮތެއް ނިންމުމަށް އެ މައްސަލައާ ގުޅޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުން. ޖުޑިޝަލް ސާވިސަސް ކޮމިޝަނުން ފޮނުވާފައިވާ ސިޓީ މަޖިލީހަށް އިއްވަވާދެއްވުމަށް އަމީން އާއްމަށް ދަންނަވަން. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އޮނަރަބަލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲގެ އަރިހަށް ވެދުން ސަލާމަށްފަހު ދަންނަވަމެވެ. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރު ޑޮކްޓަރ އަޒްމިރާލްދާ ޒާހިރުގެ މައްޗަށް ހުށަހެޅި ކޮމިޝަނުން ތަހުގީގު ކުރެވުނު މައްސަލަތަކާ ގުޅިގެން، ކޮމިޝަނަށް ހުށަހެޅުނު ނަންބަރު D-TC236/TF10/2025/2 16 އޭޕްރީލް 2025 މައްސަލަ ނިމުނު ގޮތުގެ ރިޕޯޓަށް ބަލާއިރު، 4 ޑިސެމްބަރު 2026ގަ މައްސަލައެއްގަ ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނެވުނު ގއ. ދާންދޫ އަސަރީގޭ ޑޮކްޓަރ އިސްމާއިލް ލަތީފްގެ ބަންދާމެދު ގޮތެއް ނިންމުމަށް ކްރިމިނަލް ކޯޓަށް ހާޒިރުކުރެވުނު މައްސަލަޔާ ގުޅިގެން، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރު ޑޮކްޓަރ އަޒްމިރާލްދާ ޒާހިރު، އެ ކޯޓުގެ ފަނޑިޔާރު މަހާޒް އަލީ ޒާހިރުއާ ބައިވެރިވެގެން، ކްރިމިނަލް ކޯޓުގެ ގާޒީ ޞަފްވަތު ޙަބީބް މެދުވެރިކޮށް، ޑޮކްޓަރ އިސްމާއިލް ލަތީފްގެ ބަންދާމެދު ގޮތް ކަނޑައެޅި ގާޒީ އިބްރާހިމް ޒިހުނީއަށް ނުފޫޒު ފޯރުވާފައިވާކަން، ގާނޫނު ނަންބަރު 10/2008 ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ގާނޫނުގެ 33-1 ވަނަ މާއްދާގަ ބަޔާންކޮށްފައިވާ މިންގަނޑަށް ތަހުގީގު ކޮމިޓީއަށް ސާބިތުވެފައިވާތީ، ފަނޑިޔާރު ޑޮކްޓަރ އަޒްމިރާލްދާ ޒާހިރުގެ މި އަމަލަކީ ގާނޫނު އަސާސީގެ 142 ވަނަ މާއްދާއާއި، ގާނޫނު ނަންބަރު 13/2010 ދިވެހިރާއްޖޭގެ ފަނޑިޔާރުންގެ ގާނޫނުގެ 32 ވަނަ މާއްދާގެ ހ ގެ 3 ވަނަ ނަންބަރާއި، 5 ވަނަ ނަންބަރާއި، އެ ގާނޫނުގެ 33 ވަނަ މާއްދާގެ ށ ފަނޑިޔާރުންގެ ސުލޫކީ މިންގަނޑުގެ 2.2، 3.1 އަދި 3.2 ވަނަ ނަންބަރުގަ ކަނޑައަޅާފައިވާ މިންގަނޑާ ޚިލާފު އަމަލެއް ކަމަށްވާތީ، ގާނޫނު ނަންބަރު 10/2008 ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ގާނޫނުގެ 32-1 ވަނަ މާއްދާގެ ހ ގެ 4 ވަނަ ނަންބަރުގެ ދަށުން ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރު ޑޮކްޓަރ އަޒްމިރާލްދާ ޒާހިރު ފަނޑިޔާރުކަމުގެ މަގާމުން ވަކިކުރުމުގެ މައްސަލަޔާމެދު ގޮތެއް ނިންމުމަށް ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅުމަށްޓަކާ، މި ކޮމިޝަންގެ ނަންބަރު JSC-B-CB/25/132، 4 މޭ 2025 ނިންމުން ތިޔަ މަޖިލީހަށް ފޮނުވީމެވެ. މި ކޮމިޝަންގެ ނަންބަރު JSC-B-CB/25/132، 4 މޭ 2025 ނިންމުމާއި، ފަނޑިޔާރު ޑޮކްޓަރ އަޒްމިރާލްދާ ޒާހިރުގެ މައްޗަށް މައްސަލަ ތަހުގީގުކުރި ކޮމިޓީގެ ނަންބަރު D-TC236/TF10/2025/2، 16 އޭޕްރީލް 2025 މައްސަލަ ނިމުނު ގޮތުގެ ރިޕޯޓުގެ އިތުރުން މި މައްސަލައާ ގުޅުންހުރި އެހެނިހެން ލިޔެކިޔުންތަކުގެ ކޮޕީ މި ސިޓީއާއެކު ފޮނުވީމެވެ. އިޙްތިރާމް ގަބޫލުކުރެއްވުން އެދެމެވެ. 6 ޒުލްގައިދާ 1446، 4 މޭ 2025. ޚާދިމްކުމް ޙުސައިން ރިޒާ އާދަމް، ކޮމިޝަންގެ ރައީސް. ޝުކުރިއްޔާ އަމީން އާންމު. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 230 ވަނަ މާއްދާގެ ށ ގެ ދަށުން މި މައްސަލަ ދިރާސާ ކުރުމަށް ޖުޑިޝަރީ ކޮމިޓީއަށް ފޮނުވުން. 6.2، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 154 ވަނަ މާއްދާގެ ށ ގައިވާ ގޮތުގެ މަތީން، ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރު އަލްއުސްތާޛް މަހާޒު އަލީ ޒާހިރު ފަނޑިޔާރުކަމުގެ މަގާމުން ވަކިކުރުމާ ގުޅޭގޮތުން، ޖުޑިޝަލް ސަރވިސަސް ކޮމިޝަނުން ފޮނުވާފައިވާ މައްސަލަ ދިރާސާކޮށް، ގޮތެއް ނިންމުމަށް އެ މައްސަލައާ ބެހޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުން. ޖުޑިޝަލް ސަރވިސަސް ކޮމިޝަނުން ފޮނުވާފައިވާ ސިޓީ މަޖިލީހަށް އިއްވަވައިދެއްވުމަށް އަމީން އާންމަށް ދަންނަވަން. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އޮނަރަބަލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲގެ އަރިހަށް ވެދުން ސަލާމަށްފަހު ދަންނަވަމެވެ. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރު އަލްއުސްތާޛް މަހާޒް އަލީ ޒާހިރުގެ މައްޗަށް ހުށަހެޅި ކޮމިޝަނުން ތަހުގީގު ކުރެވުނު މައްސަލަތަކާ ގުޅިގެން، ކޮމިޝަނަށް ހުށަހެޅުނު ނަންބަރު D-TC237/TF10/2025/3، 16 އޭޕްރީލް 2025 މައްސަލަ ނިމުނު ގޮތުގެ ރިޕޯޓަށް ބަލާއިރު، 4 ޑިސެމްބަރު 2026ގަ މައްސަލައެއްގަ ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނެވުނު ގއ. ދާންދޫ އަސަރީގޭ ޑޮކްޓަރ އިސްމާއިލް ލަތީފްގެ ބަންދާމެދު ގޮތެއް ނިންމުމަށް ކްރިމިނަލް ކޯޓަށް ހާޒިރުކުރެވުނު މައްސަލަޔާ ގުޅިގެން، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރު ޑޮކްޓަރ އަޒްމިރާލްދާ ޒާހިރުގެ އެދުމުގެ މަތިން އެ ކޯޓުގެ ފަނޑިޔާރު މަހާޒް އަލީ ޒާހިރު، ކްރިމިނަލް ކޯޓުގެ ގާޒީ ޞަފްވަތު ޙަބީބް މެދުވެރިކޮށް، ޑޮކްޓަރ އިސްމާއިލް ލަތީފްގެ ބަންދާމެދު ގޮތް ކަނޑައެޅި ގާޒީ އިބްރާހިމް ޒިހުނީއަށް ނުފޫޒު ފޯރުވާފައިވާކަން، ގާނޫނު ނަންބަރު 10/2008، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ގާނޫނުގެ 33-1 ވަނަ މާއްދާގަ ބަޔާންކޮށްފައިވާ މިންގަނޑަށް ތަހުގީގު ކޮމިޓީއަށް ސާބިތުވެފައިވާތީ، ފަނޑިޔާރު މަހާޒް އަލީ ޒާހިރުގެ މި އަމަލަކީ ގާނޫނު އަސާސީގެ 142 ވަނަ މާއްދާއާއި، ގާނޫނު ނަންބަރު 13/2010، ދިވެހިރާއްޖޭގެ ފަނޑިޔާރުންގެ ގާނޫނުގެ 32 ވަނަ މާއްދާގެ ހ ގެ 3 ވަނަ ނަންބަރާއި، 5 ވަނަ ނަންބަރާއި، އެ ގާނޫނުގެ 33 ވަނަ މާއްދާގެ ށ އާއި، ފަނޑިޔާރުންގެ ސުލޫކީ މިންގަނޑުގެ 2.2، 3.1 އަދި 3.2 ވަނަ ނަންބަރުގަ ކަނޑައަޅާފައިވާ މިންގަނޑާ ޚިލާފު އަމަލެއް ކަމަށްވާތީ، ގާނޫނު ނަންބަރު 10/2008، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ގާނޫނުގެ 32-1 ވަނަ މާއްދާގެ ހ ގެ 4 ވަނަ ނަންބަރުގެ ދަށުން، ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރު މަހާޒް އަލީ ޒާހިރު ފަނޑިޔާރުކަމުގެ މަގާމުން ވަކިކުރުމުގެ މައްސަލައާމެދު ގޮތެއް ނިންމުމަށް ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅުމަށްޓަކާ، މި ކޮމިޝަންގެ ނަންބަރު JSC-B-CB/25/133، 4 މޭ 2025 ނިންމުން ތިޔަ މަޖިލީހަށް ފޮނުވީމެވެ. މި ކޮމިޝަންގެ ނަންބަރު JSC އުސްތާޒް މަހާޒް އަލީ ޒާހިރުގެ މައްސަލަ ތަހުގީގުކުރި ކޮމިޓީގެ D-TC237، މި މައްސަލައާ ގުޅުންހުރި އެހެން ތަކުގެ ކޮޕީ މި ސިޓީއާއެކު ފޮނުވީމެވެ. އިޙްތިރާމް ގަބޫލުކުރެއްވުން އެދެމެވެ. 6 ޒުލްޤައިދާ. މި ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 230 މަޖިލީހަށް ތައާރަފް ކުރަން ޖެހޭ ބިލް. 7.1، ސަރުކާރުގެ ފަރާތުން ހުޅުމާލެ މެދުދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ޝަޒީމް ހުށަހަޅުއްވާފައިވާ ބިލުގެ ފުރަތަމަ ކިޔުން އިއްވުން، ދިވެހިރާއްޖޭގެ މަދަނީ ވައިގެ ދަތުރުފަތުރުގެ ބިލް. ނުނިމިހުރި މަސައްކަތް. 8.1، ސަރުކާރުގެ ފަރާތުން މާފަންނު މެދުދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަސްމާ ރަޝީދު ހުށަހަޅުއްވާފައިވާ ބޯހިޔާވަހިކަމުގެ ބިލުގެ ބަހުސް ކުރިއަށް ގެންދިއުން. މި ބިލަށް ބަހުސް ކުރެވުމަށް ކަނޑައެޅިފައިވާ ޖުމްލަ 4 ގަޑިއިރުގެ ތެރެއިން ބާކީ އޮތީ 1 ގަޑިއިރާ 16 މިނެޓު. އެއީ ޕީއެންސީ 31 މިނެޓު، އެމްޑީޕީ 5 މިނެޓު، އެމްޑީއޭ 3 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 12 މިނެޓު، އެމްއެންޕީ 12 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވަން. އަޅުގަނޑު މިހާރު ފުރުސަތު މި އަރުވަނީ ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ސަރުކާރުގެ ފަރާތުން މާފަންނު މެދުދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަސްމާ ރަޝީދު ހުށަހަޅުއްވާފައިވާ ބިލަކީ ހަގީގަތުގައިވެސް ވަރަށް މުހިއްމު ބިލެއް. ބޯހިޔާވަހިކަމަކީ ރާއްޖޭގެ ރައްޔިތުންނަށް އަބަދުމެ ބޭނުން ޖެހިފައި ކަމެއް މިއަދާ ހިސާބަށްވެސް އިއްޒަތްތެރި ރައީސް. އަދި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިކަމަށް ރަނގަޅު ހައްލުތަކެއް ނުގެނެސް ދެވިއްޖެނަމަ، ކުރިއަށް ތަނުގަ މީ ވަރަށް ބޮޑު މައްސަލަޔަކަށް ރައްޔިތުންގެ މެދުގަ ވެގެންދާނެ ކަމެއް. އެހެންކަމުން އިއްޒަތްތެރި މެމްބަރުގެ މި ބިލާ އެކީގަ، އިހްލާސްތެރިކަމާ އެކީގަ ސަރުކާރެއް ހިންގަން ހަވާލުވެ ތިބި ބަޔަކަށް މި ގާނޫނުގެ ދަށުން ރައްޔިތުންނަށް ބޭނުންވާ އަސާސީ ބޯހިޔާވަހިކަން ލިބިގެން ދާނެ ކަމާ ދޭތެރޭ އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އެހެން ނަމަވެސް، އިއްޒަތްތެރި ރައީސް، އެހެން ނަމަވެސް، ގާނޫނެއް އެއްކަމުގައި ވިޔަސް ވެސް، އިހްލާސްތެރިކަމެއް ނެތިއްޔާމު، އެ ރައްޔިތަކަށް ފައިދާއެއް ވާނެ ތަނެއް އަދި މިވީތަނަކަށް މި ސަރުކާރުން ފެނިފަކާއެއް ނެތް އިއްޒަތްތެރި ރައީސް. މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒުގެ ވަޒީރުކަމުގަ އެބޭފުޅާގެ ހައުސިން މިނިސްޓްރީގަ ހުންނަވައިގެން އައްޑޫ ސިޓީއަށް ލިބިފައި 1100 ފްލެޓު ތެރެއިން 700 ފްލެޓު، 700 ފްލެޓު ހުޅުމާލެއަށް ބަދަލުކުރި ކުރުމަކީ އައްޑޫ ސިޓީގެ ބޯހިޔާވަހިކަމަށް އަދި އަދަށް ހަމަޖެހުމެއް ނުލިބި އޮތް މައްސަލަ އިއްޒަތްތެރި ރައީސް. އެއީ އޭރު އެބޭފުޅާ ކަންތައް ކުރައްވަން އެ ހުރިހާ އާރާ ބާރާ އެކީގަ ވަޒީރުކަމުގަ ހުރެމެ އެބޭފުޅާ ކަންތައް ކުރެއްވި ގޮތް. މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ކަމާ ހަވާލުވެ ހުރެ، ކިހިނެއްތޯ ދެން މުޅި ދިވެހި ދައުލަތް، ދިވެހި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނާ ދޭތެރޭގަ ކަންތައް ކުރައްވާނީ؟ މީ އަޅުގަނޑުމެންނަށް އުފެދޭ ބޮޑު ސުވާލެއް އިއްޒަތްތެރި ރައީސް. އޭރު އައްޑޫ ސިޓީގެ މުޅި ބޯހިޔާވަހިކަމަށް އޮތް 1100 ފްލެޓުގެ ތެރެއިން 700 ފްލެޓު އިއްޒަތްތެރި ރައީސް ދަމާ ހަލާ ނަގައިގެން ގޮސް ހުޅުމާލޭގަ އެޅި، ކޮންޓްރެކްޓަރާ އެކީގަ ހިފައިގެން ގޮސް އެޅި. އިއްޒަތްތެރި ރައީސް، މި ތިއްބެވި ހުޅުދޫ އިއްޒަތްތެރި މެމްބަރު ޝާޑުއާ، ފޭދޫގެ އިއްޒަތްތެރި މެމްބަރު ޑީޑީމެންގެ ނިޒާމީ މައްސަލަ، އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައި، ނިޒާމީ މައްސަލައަކަށް ފުރުސަތު މިއަރުވަނީ ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޝާހިދަށް. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މި ނިޒާމާ މުޅިން ޚިލާފަށް ދޮގު ވާހަކަ ދައްކާތީވެ. ރައީސް ޔާމީނުގެ ސަރުކާރުގަ އައްޑޫ ސިޓީގަ އަޅަން ހަމަޖެހިފައިވާ 1500 ހައުސިން ޔުނިޓްގެ ތެރެއިން 750 ޔުނިޓް ބަދަލުވެގެން ހުޅުމާލެއަށް ދިޔައީ އީވައިސީން ނިންމި ނިންމުމެއް. އެއީ އެއްގޮތަކަށްވެސް އޭރުގެ ނޫން. އެމަނިކުފާނު ވަނީ އައްޑުއަތޮޅު ގާއިމްކުރަން ހަމަޖެހި އެ ފްލެޓްތައް ރައްޔިތުންނަށް ނުދެވިފައޭ އިނދީ. އެތާގެ ވަށާ ފާރު ނުރޭވިފައޭ އިނދީ. އިއްޒަތްތެރި މެމްބަރުގެ ނުކުތާ އަޅުގަނޑަށް ސާފުވެއްޖެ، އިށީނދެވަޑައިގެން ދެއްވުން އެދެން. ހަގީގަތް އޮޅޭ ގޮތަށް އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު ވާހަކަފުޅު ދައްކަވާން ނުވާނެ. އަޅުގަނޑު ބަހުސްގަ ބައިވެރިވަނީކީ ނޫން. އެކަމަކު، އެކަމަކީ ރައްޔިތުންގެ މަޖިލީހުން ގެނައި ބަދަލަކާ ގުޅިގެން ހިނގާދިޔަ ކަމެއް. ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ނިޒާމީ މައްސަލަވެސް ނެގިދާނެ، ހަގީގަތެއް ނެތް ބައިވަރު ވާހަކަވެސް ދެއްކިދާނެ. ހިތަދޫއަށް އެޅި ފްލެޓުގެ ތެރެއިން އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ 274 ފްލެޓު އަޅުގަނޑުމެންނަށް ހިތަދޫއަށް ލިބުނީ. އެންމެ ފަހުން ބާކީ ހުރި 18 ފްލެޓަށް 1365 މީހުން ކުރިމަތިލި. 18 ފްލެޓު ހޯދަން 1300. މީ ބޯހިޔާވަހިކަން އެތާނގަ ބޭނުންވެފަ މިންވަރު އިއްޒަތްތެރި ރައީސް. މިހާ ބޮޑަށް ބޯހިޔާވަހިކަން އޮތް ތަނެއްގަ އަޅަން ލިބުނު ފްލެޓްތައް މިތަނަށް ގެނައުމުގެ އެންމެ ބޮޑު އިސް ރޯލެއް އަދާކުރެއްވީ އޭރުގެ ވަޒީރު، މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ އިއްޒަތްތެރި ރައީސް. މީ އައްޑޫގެ ރައްޔިތުންނަށް މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އިއްޒަތްތެރި މެމްބަރުން، އިއްޒަތްތެރި މެމްބަރަކު ވާހަކަފުޅު ދައްކަމުން ގެންދަވާ ގަޑީގަ އަޑުމަޑުކޮށްލައްވާފަ، އެ ވާހަކަފުޅުތައް އަޑުއައްސަވަން ތިއްބެވިއްޔާ މާ ރަނގަޅުވާނެ. އޭގެ ތެރޭގަ ނިޒާމުން ބޭރު ވާހަކައެއް ދައްކަވަންޏާ، ގަވާއިދާ އެއްގޮތަށް ނިޒާމީ ނުކުތާ ނަންގަވައިގެން އެކަން ރިޔާސަތުގެ ސަމާލުކަމަށް ގެނެސްދެއްވާނެ. އިއްޒަތްތެރި މެމްބަރު ކުރިއަށް ގެންގޮސްދެއްވުން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މި ވާހަކަ މިގޮތަށް މި ދަންނަވަން ޖެހުނީ، އިއްޒަތްތެރި މެމްބަރު އަސްމާ ރަޝީދު ހުށަހެޅުއްވި ބިލުގަ މިކަންތައްތައް ފުރިހަމަ ކޮށްދޭން ބޭނުމިއްޔާމު އެ ސަރުކާރަކަށް އެކަން ކޮށްދެވޭނެ ހުރިހާ ގޮތެއް މި ބިލުން އެބަ މަގުފަހި ކޮށްދޭ އިއްޒަތްތެރި ރައީސް. އެހެން ނަމަވެސް، އެ އިހުލާސްތެރި ކަމޭ ބޭނުމީ އަޅުގަނޑު މި ދަންނަވަނީ. އޭރުވެސް ކޯޗަކަށް ބަލާފަތޯއޭ އެ ބަދަލު ގެނައީ؟ ވަޒީރު އެ ހުރިހާ އާރާ ބާރާ އެކީގަ ހުރެމެ އެ ގެނައި ބަދަލުން އައްޑޫ ސިޓީއަށް ބޯހިޔާވަހިކަން މިއަދާ ހިސާބަށްވެސް އަދިވެސް ކުރިއަކަށް ނުދޭ. މިހާރުވެސް ހިތަދޫގަ 200 ފްލެޓު އަޅަން ހަމަޖެހިފައި އޮތީ އަދި ބިންގާ އަޅާ ނުލެވޭ ރަނގަޅަކަށް އިއްޒަތްތެރި ރައީސް. މި ދައުރުގަ މި 5 އަހަރުގެ ދައުރު ނިމިގެން ދާއިރުވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ނުނިމޭނެ. ނުނިމޭނެ. އިސްކަމެއް ނުދެވޭ، ތަރުތީބެއް ނެތް، އެއްވެސް ތަރުތީބެއް ނެތި، ރާއްޖޭގެ އެކި ދިމަދިމާލުގެ ބޯހިޔާވަހިކަމޭ ކިޔައިގެން ރަށްރަށަށް އަރާ މޮޅެތި ވާހަކަ ދެއްކެނީ، ކުރެވޭ ކަމެއް އަދި މިވީ ތަނަކަށް ނެތް ފެންނާކަށް. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އާދެ، ދެން އަޅުގަނޑު ފުރުސަތު އަރުވަން އޮތީ އެމްޑީޕީގެ މެމްބަރަކަށް. އެހެން ނަމަވެސް، މި ބަހުސްގަ އެމްޑީޕީއަށް ކަނޑައެޅިފައި ވަގުތު ހަމަވެއްޖެ. އެހެންވީމަ، ދެން އިތުރު ފުރުސަތެއް އެމްޑީޕީގެ މެމްބަރަކަށް މި ބިލުގެ ބަހުސްގަ އެރުވެން ނެތް ވާހަކަ ދަންނަވަމުން، އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ހުޅުމާލެ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޝަރީފަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ބޯހިޔާވަހިކަމާ ބެހޭ ގޮތުން ގުޅޭ ގޮތުން މިއޮތީ ވަރަށް ފުރިހަމަ ބިލެއް ޑްރާފްޓް ކުރެވިފަ ހުށަހެޅިފަ. އަޅުގަނޑުމެން މި ޕްރެކްޓިސް ކުރަމުން އާ ފެހި ގާނޫނުއަސާސީއަށް ބަލާއިރުގަވެސް، ދިވެހިރާއްޖެ މި ކަޑައްތުކުރި ގާތްގަނޑަކަށް 23އަކަށް އަހަރު ބޯހިޔާވަހިކަމާ ގުޅޭ ގޮތުން މިގޮތަށް ފަރުމާ ކުރެވިފައި ގާނޫނެއް ނެތުމުގެ ސަބަބުން ބޯހިޔާވަހިކަމަށް ޖެހިފައިވާ އެތައް ބަޔަކަށް މިކަމުގެ ތަކުލީފް ލިބިގެންވާ ކަމަކީ ގަބޫލުކުރަންޖެހޭ ހަގީގަތް. ހާއްސަކޮށް މާލެ ސަރަހައްދަށް ބަލާއިރުގަ، މާލެ ސަރަހައްދަށް މި ތޮއްޖެހިފައިވާ ދިވެހި ލޮބުވެތި އެތައް ރައްޔިތަކު ބޯހިޔާވަހިކަމަށް އެދި އާދޭސްކުރަމުން ދާއިރުގަ، އެ ހައްގުވެރި ފަރާތްތަކަށް ނުލިބި ދިޔުމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ތެރޭގަ އިޖްތިމާއީ މައްސަލަތައް މިއޮތީ އިންތިހާއަށް ބޮޑުވެފަ. އިއްޒަތްތެރި ރައީސް، މީ ވަރަށް ފުންކޮށް ވިސްނަންޖެހޭ ކަމެއް. ހާއްސަކޮށް، ކުރީ ދުވަހު އަޅުގަނޑު ފާހަގަކޮށްލި ގޮތަށް، އަޅުގަނޑަކީ ވަރަށް ބޮޑު ދަފްތަރު ރައްޔިތެއްގެ ހައްގުތައް ކަށަވަރު ކުރުމަށްޓަކާ ވަކާލާތު ކުރުމަށް މި މަޖިލިސް ފްލޯއަށް އެބޭފުޅުން އިންތިހާބުކޮށްފައިވާ މަންދޫބެއް. ދަފްތަރު ރައްޔިތުން އެއީ ދިވެހި ރައްޔިތުން. ފުރަތަމަ ދަފްތަރު ކުރެވިފައިވާ މަގްސަދަށް ބަލާއިރުގަވެސް އެބޭފުޅުންނާ ދޭތެރޭގަ ހުރިހާ ސަރުކާރުތަކުން އިހުމާލުވެފައިވާކަން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ. ދަފްތަރެއްގަ އަމިއްލަ ވަޒަން ދޫކޮށްފަ މި ޖެހެނީ ކީއްކުރަންތޯ؟ ހަމަ އެންމެ ކަމަކަށްޓަކާ އިއްޒަތްތެރި ރައީސް، ބޯހިޔާވަހިކަމެއްގެ ފޮނި އުއްމީދުގަ. ނިކަން ވިސްނާ ބަލާ، އެބޭފުޅުންނަށް ހައްގުތައް ކަށަވަރު ކުރުމަށްޓަކާ، ޕޮއިންޓް ދޭ މާކްސް ދީފަ ހުންނައިރުގަ ޕޮއިންޓް ދިނުމަށްޓަކާ، ކޮޓަރީގެ ފުޅާމިނާ، އުސްމިނާ، އެތަނެއްގެ ދިރިއުޅޭ ހާލަތާ ހުރިހާ އެއްޗެއް ވަޒަންކޮށްގެން، އެމީހުންގެ ހައްގު ކަށަވަރު ކުރުމަށްޓަކާ ތަފާތު އެކި ޝަރުތުތައް ކަނޑައެޅިއިރުގައިވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވެނީ، މިކަމުގެ ހައްގުވެރިންގެ ހައްގު ވަރަށް ބޮޑަށް ނިގުޅިގެން ގޮއްސާކަން. އާދެ، މި ގާނޫނު މިހާރު މި ޑްރާފްޓް ކުރެވިފައި ބިލުން މި އެނގެނީ ހުރިހާ ހައްގުތައް ވަރަށް ފުރިހަމަޔަށް ކަށަވަރުވާކަން. އެއީ މިއަދުގެ ސަރުކާރުން ވަރަށް ރޭވުންތެރި ކަމުގަ ކުރިން ކުރެވިފަ ހުރި ހިތި ތަޖުރިބާތަކުގެ މައްޗަށް އެ އަނިޔާ ލިބެމުން ދިޔަ އެތައް ރައްޔިތެއްގެ ހައްގު ކަށަވަރު ކުރުމަށްޓަކާ މި ބިލަކީ ގާނޫނުން އެބޭފުޅުންނަށް ފަރުވާއެއް ދޭނެ ބިލެއް ކަމުގަ އަޅުގަނޑު ޔަގީންކަން ދެން. އާދެ، އެހެން ވީމަ، އަދުގެ ސަރުކާރު ކަންކަން ކުރުމުގަ އަބަދުވެސް ވިސްނުންތެރިކަން ކުރިއަށް ރާވާފަ ވަނީ، ކުރެވިފަ ހުރި ހިތި ތަޖުރިބާތަކުގެ މައްޗަށް ރިއާޔަތްކޮށްފަ، އަޅުގަނޑުމެންގެ މި ގާނޫނު ހަދާ މަޖިލީހުން އެ ފަރުވާ ދޭން މި މަސައްކަތް ކުރަމުން މިދަނީ. ކުރިއަށް އޮތްތާގަ ދިވެހި ރައްޔިތުންގެ ބޯހިޔާވަހިކަން ކަށަވަރުވެގެން ދާއިރުގަ ހައްގުވެރިންނަށް އެ ހައްގު ލިބޭނެ ކަމަކީ ހަމަ ޔަގީންކަން. އަޅުގަނޑު ދަފްތަރުގެ ލޮބުވެތި ރައްޔިތުންނަށް، ދަފްތަރުގަ ކުރެވިފަ ތިބި ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ދޭނެ އެންމެ ބޮޑު އެއް ޔަގީންކަމަކީ، ދެން ގާއިމްވެގެންދާ ބޯހިޔާވަހިކަމެއްގަ ތިބޭފުޅުންގެ ހައްގު އިންޝާﷲ ކަށަވަރުވެގެން ތިބޭފުޅުން ތި ދިގު އިންތިޒާރުގަ ކަޑައްތުކުރި ހިތްދަތި ދުވަސްތަކަށް ނިމުމެއް ގެނެސްދޭނެ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ މި ފަސް އަހަރު ތެރޭގަ. އާދެ، ބޯހިޔާވަހިކަމަކީ އެކަމަކާ ނުލާ ނޫޅެވޭނެ އަސާސީ ހައްގެއް. ދިރިއުޅުމުގެ މި އަސާސީ ހައްގު ގެއްލުންގެން ދިޔުމުގެ ސަބަބުން އެތައް އާއިލާއެއް އިއްޒަތްތެރި ރައީސް ވަރަށް ނިކަމެތިކަމުގަ އާއިލާތައް ރޫޅިފަ އެބަހުރި. މަޔާ ދަރިޔާ، ފިރިމީހާޔާ އަނބިމީހާޔާ ވަކިވެގެން ގޮސް އޮތީ ކޮންކަމަކާ ހެދީތޯ؟ މި އިޖްތިމާޢީ ގޮތުން އަޅުގަނޑުމެން ކަށަވަރު ކޮށްދޭން ގާނޫނު އަސާސީގަ ލިޔެފަ އޮތް މި ހައްގު ކަށަވަރު ކޮށް ނުދެވުމުގެ ސަބަބުން. އަޅުގަނޑުމެންނަށް އެނގޭ ހުޅުމާލެ އުތުރަށް ބަލާއިރުގަ، ހުޅުމާލެ އުތުރުގެ ވެސް ބޯހިޔާވަހިކަމަށްޓަކާ އެތައް އިމާރާތްތަކެއް ކުރެވިއްޖެ. ހާއްސަކޮށް ހިޔާ ސަރަހައްދުގަ ގާއިމް ކުރެވުނު 2013 އިން 2018 ރައީސް ޔާމީންގެ ވެރިކަމުގަ ގާއިމް ކުރެވުނު އެ 16 ޓަވަރުގަ ވަރަށް ބޮޑު އާބާދީއެއް، 35,000 ރައްޔިތެއް ދިރިއުޅޭ ވަރު ބޮޑު އާބާދީއެއް. އެކަމަކު އެ އިމާރާތް ކުރެވިގެން ދިޔައިރުގަ މިއަދު އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އިޖްތިމާޢީ ގޮތުން ބަލާއިރުގަ ވަރަށް ބޮޑެތި މައްސަލަތަކެއް އެއްމެދު އިމާރާތުން ދިމާވާކަން. ވަރަށް ގިނަ ކަންތައްތަކެއް ހައްލު ކުރަން ޖެހޭކަން. އެހެންވީމަ ކުރިއަށް އޮތްތާގަ ބޯހިޔާވަހިކަން ކަށަވަރު ކުރުމުގަ މި ކުރެވިފަ ހުރި ހިތި ތަޖުރިބާތަކުގެ މައްޗަށް ރިއާޔަތްކޮށްފަ އެކަންކަން ހައްލުކޮށްގެން ނޫން ގޮތަކަށް ދެން ބޯހިޔާވަހިކަން ކަށަވަރު ނުކުރުން މި ޑްރާފްޓް ކުރެވިފައި ބިލުން އެންމެ ބޮޑަށް ޔަގީންކަން ދެނީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަމުން ވެސް ބުނަން އޮތީ، އަޅުގަނޑުމެން ގާނޫނީ ގޮތުން މިގެންނަ ފަރުވާޔާ އެކު އިންގިލާބީ ހެޔޮ ބަދަލެއް ކުރިއަށް އޮތްތާގަ، ހާއްސަކޮށް މާލޭ ސަރަހައްދުގަ ދިރިއުޅޭ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ޔަގީންކަމެކޭ މި އަރުވަނީ. އެބޭފުޅުންގެ ހައްގެއް ގެއްލިއްޖިޔާމު، އެބޭފުޅުން ހައްގު ކަށަވަރު ކުރުމަށްޓަކާ އެބޭފުޅުންނަށް ފަރުދީ ގޮތުން ލިބިދޭ ގާނޫނީ ހައްލު މި ބިލުން އިރާދަކުރެއްވިއްޖާ ހޯދަދޭނެ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދުﷲ ހިލްމީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު މި ހުށަހެޅިފައިވާ ބޯހިޔާކަމުގެ ބިލަށް އަޅުގަނޑު ފުރިހަމަ ތާއީދު ކުރާ ވާހަކަ ފެށުމުން ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، އަޅުމެން ކުޑައިރުގަ ގޯއްޗެއް ނޫނީ އޭރު ދެން ބުނާ ގޮތުން ވެއްޖެ ބޯހިޔާވަހިކަމެއް ލިބެނީ މީހަކާ އިނދެގެން ދެތިން ކުދިން ވީމަ. އެހިސާބަށް ދާއިރު ގިނަ ފަހަރު ހުންނަނީ ދިރިއުޅުން ރޫޅިފަ. މައިންބަފައިންނާ އެކީގަ ދިރިއުޅެން ހަދާގެން ގިނަ މައްސަލަތަކެއް ޖެހި އެންމެފަހުން ދިރިއުޅުން ހަލާކުވެގެން ދާތަން އައިއްސަ ހުރި ގިނަ ފަރާތްތަކުގެ. އެހެންނަމަވެސް ޒަމާންތައް ބަދަލުވެ މިހާރު ކައިވެނި ކުރުމުގެ ކުރިން ވެސް ފްލެޓްތައް ލިބޭގޮތް މިއަދުގެ ސަރުކާރުން އަދި ސަރުކާރުތަކުން ހަމަޖައްސާފަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ދަންނަވަން. އާދެ، ބޯހިޔާވަހިކަމަކީ އެއީ އެންމެ އަސާސީ އެއް ހައްގު. އޭނަޔަށް ބޯހިޔާވަހިކަމެއް ލިބިގެން ނޫނިއްޔާމު، ޒަވާޖީ ހަޔާތެއް ވެސް އަސްލު ފެށުމަކީ އެހާ ރަނގަޅު ކަމަކަށް ނުވާނެ. ތިމާޔަށް، ތިމާގެ އަނބިމީހާ ބެލެހެއްޓޭނެ އެންމެ ޒަރޫރީ އެއް ކަމަކީ ބޯހިޔާވަހިކަން. ބޯހިޔާވަހިކަން ލިބިގެން ނޫނިއްޔާމު، ޒަވާޖީ ހަޔާތް އެންމެ ރަނގަޅަށް ކުރިއަށް ގެންދެވޭނެ ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އެހެންކަމުން މި ޒަމާނާ އެކީގަ ބަދަލުވަމުން އައިސް މިހާރު ކޮންމެ ރަށެއްގެ ވެސް ފްލެޓް އެޅުމުގެ މަޝްރޫއުތައް ބާރަށް ކުރިއަށްދާކަން އަޅުގަނޑަށް ފާހަގަކުރެވޭ. އެހެންނަމަވެސް ދިމާވާ މައްސަލަޔަކީ އެ ފްލެޓްތައް ނިމުމަށްފަހުގަ ހައްގުވެގެންވާ ފަރާތަށް ހަވާލުކުރުމުގަ މައްސަލަ އުޅޭކަމަށް ގިނަ ރައްޔިތުން ދެކުން. ޚާއްޞަ ގޮތެއްގަ ކައުންސިލްތަކުން އެ ހަވާލުކުރުމުގަ ގޯސްތަކެއް އުޅޭކަމަށް ރައްޔިތުން ގަބޫލުކުރޭ. އިއްޒަތްތެރި ރައީސް، އެންމެ ފަހުން ވެސް ތިނަދޫން ކަންޑިޝަން ގޯތިތަކެއް ގޮތުގަ ގޯތިތަކެއް އެކި އެކި ފަރާތްތަކަށް ދިންއިރު، އެންމެ ހައްގުވެގެންވާ ބައެއް ފަރާތްތަކަށް ގޯތި ނުދެވިފައިވާކަމުގެ ޝަކުވާ އަޅުގަނޑުމެންނާ ހިސާބަށް އައިސް އެބައޮތް. މިކަން ބަދަލުކުރުމުގެ ގޮތުން މި ގާނޫނުން ފުރުސަތެއް ލިބިގެން ދާކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެނީ. ބޯހިޔާވަހިކަމަކީ އޭގެ އެންމެ ބޭނުންތެރި މީހުންނަށް އިސްކަން ދީގެން ހަވާލުކުރަން ޖެހޭ ކަމެއް. އެހެންނަމަވެސް، ގާތްތިމާގެ މީހުންނާ ގާތް ރަޙްމަތްތެރިންނާ އަދި ބައެއް ފަހަރަށް ލާރިދޭ ފަރާތްތަކަށް ޚާއްޞަކުރެވިގެން އެކަންކަން އެގޮތަށް ކުރާތީ ރައްޔިތުންގެ އިތުބާރު ކައުންސިލްތަކަށް ނެތި. އިއްޒަތްތެރި ރައީސް، މިކަން އަޅުމެން ޖެހޭ އެބަ ބަދަލުކުރަން. ކޮންމެ ރަށެއްގެ ވެސް އަޅުމެން ރިޔާސީ އިންތިޚާބުގަ ރައީސުލްޖުމްހޫރިއްޔާ އެ ރަށްރަށަށް ވަޑައިގެންނެވިއިރު ހަމަ ކޮންމެ ރަށަކުން ވެސް އެދުނީ އެރަށެއްގަ ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތައް ހިންގަވަން. އެ އުސޫލުގެ ތެރެއިން މިހާރު ވެސް އެތައް ހާސް ފްލެޓެއް އެޅުމަށް މިހާރު ވަނީ އިއުލާން ކުރެވިފަ. އަދި ކޮންޓްރެކްޓަރުން ހޯދުމުގެ މަސައްކަތް ކުރިއަށް ދާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރަން. މި މަޝްރޫޢުތައް ނިމޭއިރު، ބޯހިޔާވަހިކަމުގެ މިހިރަ ދަތިތަކަށް ވަރަށް ބޮޑު ލުޔެއް މި ރާއްޖެއަށް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. ފައިސާ މިހާރު ބޯހިޔާވަހިކަން މަޝްރޫޢު ހިންގަމުން ވެސް ލިބުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫން. ރާއްޖޭގެ މިއޮތް ހާލަތު ގޮތުން ބަޖެޓަށް ވެސް އެހާ ފަސޭހަ ކަމެއް ނޫން. އެހެންނަމަވެސް އެކި ގޮތްގޮތަށް އެކި ފަންޑުވެރިކަން މެދުވެރިކޮށް، އެކި އެކި ބޭންކުތައް މެދުވެރިކޮށް، ލުއި ފަސޭހަ ގޮތްތަކަކަށް ފްލެޓްތައް ގަނެވޭނެ ގޮތް ސަރުކާރުން މިހާރު އެދަނީ ހަމަޖައްސަވަމުން. ބެންކް އޮފް މޯލްޑިވްސްއާ އަދި މޯލްޑިވްސް އިސްލާމް ބެންކް މެދުވެރިކޮށް ވެސް ފްލެޓްތައް ގަނެވޭނެ ގޮތް ސަރުކާރުން ހައްދަވަމުން ދާ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތީ. އަދި ލުއި ގޮތެއްގަ އެކަން ކުރެވޭނެ ގޮތަކަށް އިންތިޒާމް ކުރެވެމުން ދާ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އިއްޒަތްތެރި ރައީސް، މިހާރު މި ސަރުކާރުން މި ހިންގާ ޕްރޮޖެކްޓްތައް ނިމި، ރައްޔިތުންނަށް އޭގެ ފޮނިމީރުކަން ލިބުނީމަ، އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ގިނަ ބަޔަކަށް އޭގެ ހިތްހަމަޖެހުން ލިބިގެން ދާނެ. އެބައެއްގެ އަމިއްލަ ފްލެޓް އެބަޔަކަށް ލިބިގެން ދާނެ ކަމުގެ އުފާވެރި ހިނިތުންވުން އެބޭފުޅުންގެ މޫނުމަތިން ފެންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަޅުގަނޑު އެދެނީ އަޅުމެންގެ މި ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ އަޅުމެންނަށް ހެޔޮ ވިސްނުން މިންވަރު ކުރެއްވުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އަޙްމަދު ޒަމީރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ސަރުކާރުގެ ފަރާތުން މި ބިލު، ބޯހިޔާވަހިކަމުގެ ބިލު ހުށަހަޅާފަ ވާހިނދު އަޅުގަނޑު ފާހަގަކޮށްލަން، އަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ކެމްޕޭނުގަވެސް އަދި މިއަދުވެސް ތަކުރާރުކޮށް ވިދާޅުވަމުން އެދަނީ، ބޯހިޔާވަހިކަން ބޭނުންވާ 18 އަހަރުން މަތީގެ އެންމެ ރައްޔިތުންނަށް ތިމަން މަނިކުފާނު މި ދައުރުގެ ތެރޭގަ ބޯހިޔާވަހިކަން ހޯދަދެއްވާނަމޭ. މި ރިޔާސީ ދައުރުގެ މިހާތަނަށް ވޭތުވެދިޔަ އެއް އަހަރާ ފަސް މަސްދުވަހުގެ ތެރޭގަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާފަ މިވަނީ ޝައްކެއްވެސް ނެތް މިންވަރަށް އެމަނިކުފާނުގެ ވައުދުތައް ފުއްދަވާ ދެއްވާނެކަން. އަޅުގަނޑު ދަންނަވާލަން އޮތީ މީ އެމަސައްކަތް ބޯހިޔާވަހިކަން ކަށަވަރުކޮށްދިނުމުގެ ފެށުން ކަމަށް. މިކަން ބޯހިޔާވަހިކަން ކަށަވަރުކޮށްދިނުމަށް އަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވަން މި ފައްޓަވަނީ ގާނޫނެއްގެ ތެރެއިން. މި ބިލު ނުވަ ބާބުގެ މައްޗަށް 82 މާއްދާ ލިޔެފަ ވާ ހިނދު، 41 ވަނަ މާއްދާއަށް އަޅުގަނޑު ބަލާލާނަން. ބޯހިޔާވަހިކަން ބޭނުންވާ މީހުންގެ ދަފްތަރެއް އެކުލަވާލާ ބަލަހައްޓާ އަދި އަހަރަކު އެއްފަހަރު މުރާޖާ ކުރަން ޖެހޭނެ ކަމަށް ލިޔެފަ އެބަ އޮވޭ. މި ބިލް ގެޒެޓް ކުރާތާ 2 މަސް ފަހުން އަދި އޭގެ 9 މަސް ތެރޭގަ ގަވާއިދުތައް ހަދާ އިއުލާން ކުރަން ޖެހޭނެ ކަމަށް ވެސް ލިޔެފަ އެބަ އޮވޭ. އިއްޒަތްތެރި ރައީސް، ވީމާ މި ބިލަށް ފުރިހަމަޔަށް އަޅުގަނޑު ތާއީދު ކުރަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ބިލު ގާނޫނަކަށް ވެގެން ދިޔުމުން ޒަމާނުއްސުރެން މި ގައުމުގަ އޮތް ކޮންމެ އިންތިހާބަކާ ދިމާކޮށް ބޯހިޔާވަހިކަމަށް މި ޖަހަންޖެހޭ ސަލާން ޖެހުމަށް ނިމުމަކަށް އަންނާނެ ކަމަށް. ސަރުކާރުން ބިންވެރިޔާ ސްކީމް ދޫކޮށްފަވާ ގޯތިތައް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅާ އެއްގޮތަށް އެކަން ކޮށްދެއްވާނެ ކަމަކީ އަޅުގަނޑު ޝައްކުކުރާ ކަމެއް ނޫން. ނަމަވެސް، ބޯހިޔާވަހިކަމުގެ ސްކީމްގެ ދަށުން ނިމިދިޔަ ސަރުކާރުން ނެރެފައިވާ ފްލެޓް ލިސްޓުގަ ބޮޑެތި މައްސަލަތަކެއް އެބަހުރި ކަމާ އެކަންކަން ބަލާފަ ނޫނީ ފްލެޓްތައް ހަވާލު ކޮށްގެން ނުވާނެ ކަމަށް އޭސީސީން ބުނެފަ ވާތީ، އެކަން މިހާރު އެދަނީ އެކަމާ ބެހޭ ވުޒާރާއިން ބަލަމުން. އިއްޒަތްތެރި ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ވައުދުފުޅު ފުއްދުމަށްޓަކާ އެ ލިސްޓުގަ ހިމެނޭ މާލޭގަ ދިރިއުޅޭ ބޯހިޔާވަހިކަމެއް ނެތް އެއްވެސް ފަރާތެއް އުނިކުރަން ބޭނުންފުޅުވެ ނުލައްވާތީ، އެފަރާތްތަކަށް އެކަން ސާބިތުކޮށްދިނުމުގެ ފުރުސަތު ޕޯޓަލްއެއްގެ ތެރެއިން ހުޅުވާލާ އިތުރު މުއްދަތުވެސް ވަނީ ދެވިފަ. ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާލަން އޮތީ، އެ ލިސްޓުގަ ހިމެނޭ މާލޭގަ ދިރި ނޫޅޭ ފަރާތްތައް އުނިކުރަން ޖެހޭ. އަދި އެ ލިސްޓުގަ ހިމެނޭ މާލޭގަ ދިރި އުޅޭ ފަރާތްތައް އެ ލިސްޓުން އުނިކުރުމަކީ، އުނި ވެގެން ދިޔުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ކަމެއް ނޫނޭ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ހެންވޭރު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން އިމްރާން ލަތީފަށް. ޝުކުރިއްޔާ ރައީސް. މިފަދަ ބިލެއް ހުށަހަޅާ ދެއްވީތީ، މި މަޖިލީހަށް ފޮނުއްވާ ދެއްވީތީ، ދިވެހި ސަރުކާރަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި މި ބިލްގެ ސްޕޮންސަ މާފަންނު މެދު ދާއިރާގެ މެމްބަރު، އިއްޒަތްތެރި މެމްބަރު އަސްމާ ރަޝީދަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ގޯތި ގެދޮރާ ބެހޭ ބިލެއް އަޅުގަނޑުމެންނަށް މި މުހިއްމުވަނީ، އަޅުގަނޑުމެންނަށް ދާދި މިދާކަށް ދުވަހު ކަނޑައެއް ނުދެވޭ. އޮތުމަކީ އަޅުގަނޑުމެންނަށް އޭގެ އެންމެ އެދެވޭ ނަތީޖާ ލިބޭ ކަންތައްތަކެއް ނޫން. މާލެއަކީ މީގެ 50އަކަށް އަހަރު ކުރިން ގޯތި ދޫކުރެވި، އޭގެ ފަހުން އެއްވެސް ވަރަކަށް އާއްމު އުސޫލެއްގެ ތެރެއިން ގޯތި ނޫން. މި ރަށުގަ މިހާރު ފަންތަރެއް ނޫން، މާފު ކުރައްވާތި، އެ އަދަދު އަޅުގަނޑު ދޫކޮށްލާނަން. މި 50އަކަށް އަހަރު މިވީ ގޯތި ނުލިބި މިކަމުގެ ދަތިކަން ތަހައްމަލް ކުރަމުންދާތާ އެތައް ޖެނެރޭޝަންތަކެއް. ކިތަންމެ ބޮޑެތި ޕްރޮޖެކްޓްތަކެއް ހިންގުނު ކަމުގަ ވިޔަސް، މިފަދަ ބިލެއް މި މަޖިލީހުން ފާސް ނުކުރާ ހިނދަކު، އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ދިވެހި ރައްޔިތުންނަށް މީތި މިކަން އެންމެ ހައްގު ގޮތުގަ ލިބިގެން ދާނެ ކަމަކަށް. އުސޫލެއް ނެތި، ހަމައެއް ލަމައެއް ނެތި، މިފަދަ ކަންތައްތައް ކުރުމުގެ ނަތީޖާއަކީ ފްލެޓަކަށް އެދި ފޯމު ހުށަހަޅާއިރު، އެ ފަރާތަކަށް ޔަގީނެއް ނޫން ފޯމު ފުރިހަމަޔަށް ފިލްވެފަވާ ކަމެއް. ގޯއްޗަށް އެދިގެން ގޯތި ލިބޭއިރު، ގޯތީގެ ރަޖިސްޓްރީ އަތަށް ލިބޭއިރު، އެ ގޯތީގެ ވެރިފަރާތަކަށް އެއްވެސް ޔަގީންކަމެއް ނެތް ގޯތި އެމީހާޔަށް ނަރުދަމާޔާ ފެނާ އަދި މީގެ އިތުރުންވެސް ބޭނުންވާ އަސާސީ ހިދުމަތްތަކާ އެއްކޮށް އެ ބިން ބޭނުން ކުރެވޭނެ މުއްދަތެއް ނެތް އެނގޭކަށް. އަސްލު ހަގީގަތުގަ ގާނޫނަކުން މިކަންތައްތައް ކަނޑައެޅި ނިމިފަ ވާން ޖެހޭ. މިފަދަ މި ފަރާތްތަކަށް ރަޖިސްޓްރީއެއް، ދައުލަތުން ތައްގަނޑު ޖެހި ރަޖިސްޓްރީއެއް ހަވާލުވެގެން ދާއިރު. އަޅުގަނޑު މިއަދު މި ވާހަކަ ދައްކަނީ އަޅުގަނޑުގެ ދާއިރާޔާ، ހެންވޭރު ދެކުނު ދާއިރާ އަދި މުޅި މާލެ ސަރަހައްދު އަދި ދިވެހިރާއްޖޭގެ އެންމެހާ ރައްޔިތުންގެ ހައްގުގަ. މިފަދަ ބިލަކުން ދިވެހި ރައްޔިތުންނަށް އެފަރާތްތަކަށް ލިބޭ ގޯތި އަދި ފްލެޓު އެ ހައްގުވާ ފަރާތަށް ލިޔުން ލިބޭ ހިސާބަކީ، އެ ފަރާތަށް ހައްގުވާ ފްލެޓަށް އަދި ގޯއްޗަށް ވަދެވޭނެ ތާރީހެއް އެނގޭނެ. އެއީ ދިވެހި ރައްޔިތަކަށް ވީތީ ގާނޫނަކުން އެމީހަކަށް ލިބޭ ހިމާޔަތްތެރިކަމާ ހައްގެއްކަމަށް މި ބިލުން ކަނޑައެޅިގެން ދާނެ ކަމީ އަޅުގަނޑު ޝައްކުކުރާ ކަމެއް ނޫން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ފަރެސްމާތޮޑާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޝްރަފް ރަޝީދު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އާދެ، އިއްޒަތްތެރި ރައީސް، މިއަދު އަޅުގަނޑުމެން ބަހުސް ކުރުމަށް ހުށަހެޅިފައިވާ ބިލަކީ، މި ފަހުގެ ތާރީޚެއްގަ މި މަޖިލީހަށް ހުށަހެޅުނު އެންމެ މުހިއްމު އެއް ބިލް. ހުށަހެޅިފައިވާ ބޯހިޔާވަހިކަމުގެ ބިލުގެ މަޤްޞަދުތަކުގެ ތެރޭގަ ދިވެހިރާއްޖޭގެ ބޯހިޔާވަހިކަމުގެ ހާލަތު ދެނެގަތުން، ސޯޝަލް ހައުސިން އަދި ހައުސިން ސްކީމްތައް ހިންގުމުގެ އުސޫލުތައް ކަނޑައެޅުން ފަދަ މުހިއްމު މަޤްޞަދުތައް ހިމެނޭ. އިއްޒަތްތެރި ރައީސް، ވަކިން ޚާއްޞަކޮށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމުގެ އަސާސްތައް މި ބިލުގަ ފާހަގަކޮށްފައިވާ ކަމީ އަޅުގަނޑު ނުހަނު އުފާކުރާ ކަމެއް. މިދެންނެވި އަސާސްތަކުގެ ތެރޭގަ ފުރިހަމަ ވަސީލަތްތައް ލިބެން ހުރުން، ސާފުތާހިރުވުން، ޚިދުމަތަށް ފަސޭހައިން ވާސިލްވެވުން، ފެންވަރު ރަނގަޅު ދިރިއުޅުމެއް ކަށަވަރު ވުން އަދި ދިރިއުޅުމުގެ ފެންވަރު މަތިކުރުން ފަދަ މުހިއްމު އަސާސްތައް ހިމެނޭ. އިއްޒަތްތެރި ރައީސް، މި ބިލު ދިރާސާކުރިއިރު އަޅުގަނޑަށް ފާހަގަވެފައިވާ އެއްކަމަކީ، ބޯހިޔާވަހިކަމުގެ ގައުމީ ސިޔާސަތު އަދި ގައުމީ ސްޓްރެޓެޖީ މުރާޖާކޮށް، ކޮންމެ 5 އަހަރަކުން ލާޒިމް ކުރާ އިރު، އަދި މި މުރާޖާ ކުރުމުގަ މައިގަނޑު އެއްކަމަކީ، ބޯހިޔާވަހިކަމުގެ ހާލަތު ކަމަށް ވެފަ، ބޯހިޔާވަހިކަމުގެ ހާލަތު ދެނެގަތުމުގެ ސާވޭ ކުރުން ލާޒިމް ކޮށްފައި މިވަނީ ކޮންމެ 10 އަހަރަކުން. އަޅުގަނޑު ހިތުން މިކަމަކީ ކޮމިޓީގެ މަރުހަލާގަ އިތުރަށް ބަހުސްކޮށް މުރާޖާ ކުރަން ޖެހޭނެ ކަމެއް. ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތަކުގަ މާޒީގަ ރައްޔިތުންނަށް ލިބިފައިވާ ގެއްލުންތައް ތަކުރާރު ވިޔަ ނުދިނުން ކަށަވަރު ކުރެވޭނެ މާއްދާތަކެއް މި ބިލުގަ ހިމެނޭ. މިގޮތުން މަޝްރޫއުތައް ހިންގާ ފަރާތްތައް ރަޖިސްޓްރީވުން މަޖުބޫރުވުން، މަޝްރޫއަށް ހުއްދަ ހޯދުމުގެ ކުރިން ޔުނިޓްތައް ވިއްކުން، ބުކްކުރުން ފަދަ ކަންކަން މި ބިލުން މަނާ އެބަ ކުރޭ. މީގެ އިތުރުން ރައްޔިތުންގެ ހައްގުތައް ހިމާޔަތްކުރުމުގެ ގޮތުން މަޝްރޫއުތައް ހިންގާ ފަރާތްތަކުގެ ޒިންމާތައް މި ބިލުގަ ތަފްސީލުކޮށް ބަޔާންކޮށްފަ އެބަވޭ. މީގެ ތެރޭގަ ފައިނޭންސް ހޯދުން، ބަދަލު ދޭން ޖެހިއްޖެ ނަމަ، ބަދަލު ދިނުން އަދި އެޕާޓްމަންޓުތަކަށް އަގު އަދާކުރުމަށް ދައްކާ ފައިސާ ބަހައްޓަން ވާނީ އެސްކްރޯ އެކައުންޓެއްގަކަން ފަދަ މުހިއްމު ނުކުތާތައް މި ބިލުގަ އެބަ ހިމެނޭ. އިއްޒަތްތެރި ރައީސް، އަދި ވަރަށް މުހިއްމު ނުކުތާއެއް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. ސޯޝަލް ހައުސިންނަށް ޝަރުތުގެ ގޮތުގަ ބަލާ ތިން ޝަރުތު ވެސް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ ރަނގަޅު ކަމުގަ. ޝަރުތުތަކުގެ ތެރޭގަ މި ހިމެނެނީ އުމުރުން 18 އަހަރު ވެފައިވުން، ދިރިއުޅެން އެކަށީގެންވާ ތަނެއް ނެތުން އަދި މާލީ ތަނަވަސްކަން ކުޑަ ފަރާތެއް ކަމުގައި ވުން. މިތިން ޝަރުތަށް ބަލައިގެން އަޅުގަނޑުމެން މިކަން ކޮށްފި ކަމަށް ވާނަމަ، ބޯހިޔާވަހިކަމުގެ އެންމެ ބޭނުން ޖެހިފައިވާ ފަރާތްތަކުގެ ދަތިތައް ހައްލު ކުރެވިގެން ދާނެ ކަމާމެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އަދި އެއްވާހަކައެއް ދަންނަވާލާނަން. އަޅުގަނޑު ހިތަށް އަރަނީ، ޒަމާންތަކެއް ވަންދެން ބޯހިޔާވަހިކަން ހޯދުމުގެ މަޤްޞަދުގަ ދަފްތަރުގަ ރަޖިސްޓްރީ ވެގެން ތިބި ރައްޔިތުންނަށްވެސް މި ޤާނޫނުގެ ތެރެއިން ހައްލެއް ހޯދާ ދެވޭނެ ގޮތަކީ ކޮބައިތޯ އިއްޒަތްތެރި މަޖިލީހުން ވިސްނުމަކީ ވަރަށް މުހިއްމު ކަމެކޭ. މި ބިލު ހުށަހެޅުއްވި މާފަންނު މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަސްމާ ރަޝީދަށް ޝުކުރު ދަންނަވާ ހާލުގަ މި ބިލަށް އަޅުގަނޑު ފުރިހަމަޔަށް ތާއީދު ކުރާ ވާހަކަ ވެސް ދަންނަވާލަން. އިއްޒަތްތެރި ރައީސް، މި ބިލުގެ ބަހުސްގެ ތެރޭގަ އިދިކޮޅު ބައެއް މެމްބަރުން ރައްޔިތުންނަށް އޮޅޭ ފަދަ ދޮގު ވާހަކަތައް ދައްކަވަމުން ދާތީ އެކަމާ ވަރަށް ބޮޑަށް ހިތާމަކުރަން. މި ސަރުކާރުން ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް ހައްލު ހޯދުމަށްޓަކާ އަދި އެންމެ ގާކޮޅެއްވެސް ނުބަހައްޓާ ކަމަށް ބުނެ ދައްކަވާ ވާހަކަތަކަށް އަޅުގަނޑު ދަންނަވާލަން އޮތީ، ސައުދީ ފަންޑުގެ އެހީއާ އެކު 400 ފްލެޓް އެޅުމަށް އިހަކަށް ދުވަހު ބިންގާ އަޅާފައިވާ އިރު، އެފަދަ ދޮގު ވާހަކަތައް ނުދެއްކުމަށް އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަން. މި މަޖިލީހަކީ ރައްޔިތުންނަށް ބޭނުންތެރި ނަސޭހަތްތެރިވަމުން. ޝުކުރިއްޔާ، އިއްޒަތްތެރި މެމްބަރު. ބޯހިޔާވަހިކަމުގެ ބިލް ސަރުކާރު ފަރާތުން މަޖިލީހަށް ހުށަހަޅާފައި ވަނީ މާފަންނު މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަސްމާ ރަޝީދު. މި ބިލަކީ ރައްޔިތުންނަށް ވަރަށް މުހިއްމު ބިލެއް. އިއްޒަތްތެރި ރައީސް، މީ ސަރުކާރުން ބޯހިޔާވަހިކަމަށް ރައީސް މުއިއްޒު ދެއްވަވާ އަހުމިއްޔަތުކަން ހާމަކޮށްދޭ ކަމެއް. މީގެ ކުރިން އެއްވެސް ސަރުކާރަކުން ގާނޫނުގެ ދަށުން ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށްޓަކާ މިފަދުގެ އިންތިޒާމް ވެގެން މުޅި ދިވެހިރާއްޖޭގެ ހުރިހާއެކު އަޑުއަހައިގެން ހުރިން އަޅުގަނޑުމެންނަށް ފަތުރާފަ އެމްޑީޕީގެ ޕީޖީ ލީޑަރު މިތަނުން ނުކުމެވަޑައިގެން 50 ފްލެޓް ސަރުކާރުން މާލެއަށް ނޫނިއްޔާ ހުޅުމާލެއަށް ބަދަލުކުރި ވާހަކައެއް. މުޅިން ދޮގު ވާހަކައެއް އެއީ. އެއީ ދެކުނުގެ ހަތަރު އަތޮޅަށް ޗައިނީޒް އެގްޒިމް ބޭންކުން ދީފަވާ ލޯނެއްގެ ދަށުން ކަނޑައަޅާފަވާ 1500 ހައުސިން ޔުނިޓުގެ ތެރެއިން އެ ހަތަރު އަތޮޅުން 750 ހައުސިން ޔުނިޓު ބަދަލުވެގެން ދިޔައީ މާލެ. އެ ބަދަލުވެގެން ދިޔަ ސަބަބަކީ އެ ލޯނުގެ މުއްދަތު ހަމަވެގެން ދާއިރުވެސް އެ 750 ފްލެޓު އެ އަޅަން ކަނޑައަޅާފަވާ ސަރަހައްދުތަކުގަ ނޭޅި ހުރި މައްސަލަ. އެއީ އެމްޑީޕީގެ ސަރުކާރުގެ ނާގާބިލުކަމުން އެކަން އެހެންވީ. އެއީ އެބޭފުޅުން ބެލިއިރު ނީޑް އެސެސްމެންޓެއް ހެދިފަ އޮންއިރު، އެއީ އެންމެ ރަނގަޅަކަށް އެކަން ކޮށްފަވާ ކަމެއް ކަމަށް ބަލައިގެންފައެއް ނެތް. އެ ބޭންކުން، ޗައިނީޒް އެގްޒިމް ބޭންކުން ވެސް އަދި އެ ޕްރޮޖެކްޓް ހިންގި ފަރާތުން ވެސް. ސަބަބަކީ ބައެއް ރަށްރަށުގަ ފްލެޓްތައް އަޅަން ކަނޑައެޅިއިރު އެ ރަށުގަ ބިމެއް ނެތް ފްލެޓް އަޅަން. އޭގެ ތެރެއިން އެއްރަށް އައްޑޫ ސިޓީ ފޭދޫއަކީ. ފޭދޫގަ ބިން ނެތިގެން ފްލެޓު ނޭޅި، އޭގެ ތެރެއިން ބައެއް ފްލެޓު އެޅި، ބާކީ ފްލެޓްތައް އަޅާނެ ބިން ޖާގަ ނެތުމުގެ ސަބަބުން އޭރުގެ ސަރުކާރުން ނިންމީ ފޭދޫގަ ބިން ހިއްކަން. އެހެނަސް ލޯނެއްގެ ދަށުން އަޅާ ފްލެޓެއް ވެއްޖިއްޔާ، އެ ފްލެޓު އަޅަން ލޯނު ދޫކޮށްފާނެ ވަކި މުއްދަތެއްގެ ތެރޭ ފްލެޓު އަޅާ ނިންމަން. އޭގެ ފަހުން އެ ލޯނު ވެސް ދައްކާ އެގޮތަށް. ދެވަނަ ކަމަކަށް ދިޔައީ އައްޑޫ ސިޓީ ހުޅުމީދޫގަ އަޅާފަވާ ފްލެޓަށް ވަންނާނެ ބަޔަކު ނުވި. އެއީ އެރަށުގެ އާބާދީ ރަށުގަ އުޅޭ ވަރަށް ވުރެ ގިނަ އަދަދަކަށް ފްލެޓް އެޅިފަ ހުރީމަ، އެރަށުގަ ފްލެޓަށް ވަންނާނެ މީހުން ނެތުމުގެ ސަބަބުން އެރަށުގަ ނީޑެއް ނެތީ. ހަމަ މިގޮތަށް ރާއްޖޭގެ ހުވަދު އަތޮޅާ ފުވައްމުލައް މިހެން ގޮސް އެކި ތަންތާ މިގޮތަށް ދޭ. ހިތަދޫއަކުން ފްލެޓަށް ބަދަލެއް ނުވޭ އިއްޒަތްތެރި ރައީސް. އައްޑޫ ސިޓީ ހިތަދޫގަ ބިން އޮތީމަ ހިތަދޫގަ އެޅި ފްލެޓުން ފޭދޫން މަދު ޖާގަ ފޭދޫން ބަދަލުވި ފްލެޓުގެ ބަދަލުގަ ފޭދޫގެ ރައްޔިތުންނަށް އައްޑޫ ސިޓީ ހިތަދޫން ފްލެޓު ދެވިފަ ވަނީ. އެކަން ނިންމާފަ ވަނީ ރައީސް މުއިއްޒެއް ނޫން ހައުސިން މިނިސްޓްރީގަ ހުންނަވައިގެން. އެއީ އީވައިސީން ނިންމި ނިންމުމެއް. މި މަޖިލީހުގެ މާލިއްޔަތު ކޮމިޓީން އެކަން ނިންމީ. އަޅުގަނޑަކީ ވެސް އެ ނިންމި ރުހުން. އަޅުގަނޑުމެން އެކަން ނުކުރި ނަމަ، އީސްޓް މެލޭޝިޔާއިން އެ ޕްރޮޖެކްޓުގެ ބާކީ އޮތް 750 ފްލެޓު ދިވެހި ރައްޔިތުން އަތުން ބީވެގެން އީސްޓް މެލޭޝިޔާއަށް ގެންދާ ގޮތަށް ހަމަޖެހޭ ވަނީ ޗައިނީސް އެގްޒިމް ބޭންކުން ނިންމާފަ ވަނީ. އެއާ ގުޅިގެން އޭރުގެ ސަރުކާރުން އެކަން އެގޮތަށް ނިންމީ. އެއްގޮތަކަށް ވެސް ދިވެހި ރައްޔިތުންނަށް ދޭން ހުރި ފްލެޓެއް އެހެން ތަނަކަށް ބަދަލުކޮށް، ދެން ހުޅުމާލޭގެ ފްލެޓު އަޅައިގެން ވެސް ހަމަ ވަނީ ދިވެހި ރައްޔިތުންގެ ފްލެޓުތަކަށް ވަނީ. އެ ހުޅުމާލޭގެ އޭރު އެ ފްލެޓްތައް ނޭޅި ނަމަ، އެ 750 ފްލެޓް ދާނީ އީސްޓް މެލޭޝިޔާ ބަދަލުކޮށް. މީ ހަގީގަތަކީ. އެ އެމްޑީޕީ ސަރުކާރު އެ ނެގާނީ ގޮތަށް މިކަންކަން ކޮށްފަ ބާއްވާފަ، ފަހުން ހަމަމަގަށް އަޅުވާ އުސޫލުގެ ތެރެއިން ރައްޔިތުންނަށް ފައިދާ ހުރި ގޮތަށް ކަމެއް ކުރެވިގެން ދިޔަމަ، އެއަށް ދޮގު ހަދާ، މަކަރު ހަދާ މިތާ ތެރޭގަ ނުބާ ރޭވުންތަކަށް ރާވައިގެން އައިސް އޮޅުވާލައިގެން ވާހަކަ ދެއްކުމަކީ އެއީ އަޅުގަނޑުމެން ގަބޫލުކުރާ އުސޫލެއް ނޫން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ މި ސަރުކާރުން ދިވެހި ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދޭނެ. އޭގެ ތެރެއިން އައްޑޫ ސިޓީއާ މުޅި ދިވެހިރާއްޖޭގެ ހާއްސަކޮށް ފޭދޫގެ ސަރު ގަބޫލު ކުރާ ގޮތުގަ އެބަހުރި ބޯހިޔާވަހިކަމަށް މަޝްރޫއުތައް ކަނޑައެޅިފަ. އަދި މިހާރު އައްޑޫ ސިޓީ ފޭދޫން ގޯތި ދީފައިވާ ފަރާތްތަކަށް އެ ގޯތީގެ ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށްޓަކާ، ލޯނު ދިނުމަށްޓަކާ، ލޯނު މި ރާއްޖޭގެ އަތޮޅުތަކާ އަދި މާލޭގެ އެކި އަދަދުތަކަށް މި ހައުސިން ލޯންތައް ކަނޑައެޅިފައިވާކަން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. ހަމައެއާއެކު ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ ފްލެޓްތައް އެޅުމަށްޓަކާ މި ސަރުކާރުން މަސައްކަތް ފަށައިގެން ކުރިއަށް ދާއިރު، ދެންމެ އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވި ފަދައިން، ހުޅުމާލޭގެ އިހަކަށްދުވަހު އަޅުގަނޑުމެން ފެނުނީ 400 ހައުސިން ޔުނިޓު އެޅުމަށްޓަކާ ހަމަ ބޯހިޔާވަހިކަމަށް މަސައްކަތްތަކެއް ފެށިގެން ދިޔަ މަންޒަރު. އެހެންވީމަ، މި ސަރުކާރުން އިރާދަކުރެއްވިއްޔާ، ރައީސް މުއިއްޒުގެ ބެއްލެވުމުގެ ދަށުން މި ހިންގާ ބޯހިޔާވަހިކަމުގެ ޕްރޮޖެކްޓްތަކުން ދިވެހި ރައްޔިތުންނަށް އެންމެ އިންސާފުވެރިކަމާއެކު، އެންމެ ފްލެޓްތައް އެމްޑީޕީ ސަރުކާރުން ނަގާފަ ބާކީކޮށް ދޫކޮށްލާފި. ދެން މިދިޔަ ސަރުކާރުން ރައްޔިތުންނަށް ލިބުނު ފްލެޓްތައް އަނެއް ދިވެހި ރައްޔިތުންގެ ތެރެއިން މި ސަރުކާރުން އިންސާފުވެރިކަމާއެކު ބޯހިޔާވަހިކަން ފޯރުކޮށްދޭނެ ކަމަށް ރަމަޟާން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ އިނގުރާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހަށް. މިހާރު ޕީއެންސީއަށް ކަނޑައެޅިފައި ވަގުތުގެ ތެރެއިން ބާކީ އޮތީ 6 މިނެޓު. ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެމެވެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ބޯހިޔާވަހިކަމުގެ ބިލެއްގެ ގޮތުގަ ސަރުކާރުން މި ހުށަހަޅުއްވާފަ މިވާ ބިލަކީ މި ވަރަށް މުހިއްމު ބިލެއް. ވަރަށް މާތް މަގްސަދެއްގަ ހުށަހަޅުއްވާފައިވާ ބިލެއް. ބޯހިޔާވަހިކަމުގެ ބިލެއް މީގެ ކުރިން މިހާ ހިސާބަކަށް މި މަޖިލީހަށް ހުށަހެޅިފަކަށް ނެތް، މިހާ ފުރިހަމަ މިގޮތަކަށް. އެކަމަށްޓަކާ މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް، މިއަދުގެ ސަރުކާރަށް ބިލު ހުށަހަޅުއްވާ ދެއްވި އިއްޒަތްތެރި މެމްބަރަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މި ބިލަކީ މިއަދުގެ ސަރުކާރުން ހެޔޮ ނިޔަތުގަ ނިކަމެތި އާއިލާތަކަށް ބޯހިޔާވަހިކަން ކަށަވަރުކޮށްދިނުމަށްޓަކާ، ހައުސިން އޮތޯރިޓީތަކާ، މުނިސިޕަލިޓީތަކާ، ޑިވެލޮޕަރުންނާ މަދަނީ ޖަމިއްޔާތަކާ ގުޅިގެން އަވަސް ހައްލެއް ގެނައުމަށް ހުށައެޅޭ ބިލެއްކަން ފާހަގަކޮށްލެވޭ. ހަގީގަތުގަ މިފަދަ ބިލެއްގެ ބޭނުން އެންމެ ބޮޑަށް ޖެހިފަ މިވަނީ، ރާއްޖޭގަ މި ހިންގޭ އެކިއެކި ހައުސިން މަޝްރޫއުތަކުގަ މިހާ ހިސާބަށް ކަންކުރެވިފަ އޮތީ، އޭގެ ހައްގުވެރިން ގިނަ ފަހަރަށް އޮތީ ނައްޓާލައިގެން ގޮސް. މިފަދަ ބިލެއް ނެތުމުގެ ސަބަބުން ހަގީގަތުގަ މި ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތަކުން ފުލެޓު ވިޔަސް، ގެދޮރު ވިޔަސް، އެޕާޓްމަންޓް ވިޔަސް، އެ އެންމެ ބޮޑަށް ބޭނުން ޖެހިފަވާ، އެންމެ ބޮޑަށް އެ ހައްގު އެ ލިބިގެންވާ ފަރާތްތައް ގިނަ ފަހަރަށް މިވަނީ ކޮންމެ ސިޔާސީ ސަބަބުތަކަށްޓަކާ ނައްޓާލާފަ. އެބޭފުޅުންނަށް ވަނީ އެކަންކަން މަހުރޫމް ކުރެވިފަ. މިކަންކަން މިހާ ހިސާބަށް މާޒީގަ ހިނގާފާވާ ގޮތަށް ބަލާފިކަމަށް ވަންޏާމު، މިހާ ހިސާބަށް ރާއްޖޭގެ ހިންގުނު އެންމެ ބޮޑު ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުގެ ހުރީ މިއަދުގެ އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ހުޅުމާލޭގަ ގާތްގަނޑަކަށް 7000 ފުލެޓު 2018 ވަނަ އަހަރު ނިމުނީރުގަ އެމަނިކުފާނުގެ މޭސްތިރިކަމުގެ ދަށުގަ އެޅިފަ ހުރި. އޭގެ ހައްގުވެރިންނަށް ލިޔުންތައްވެސް ހަވާލު ކުރެވިފަ ހުރި. އެހެންނަމަވެސް ކަން ދިމާވި ގޮތުން އޭރުގެ ވެރިކަން ބަދަލުވެގެން ދިޔުމާ އެއްކޮށް، އެމްޑީޕީ މި ޤައުމުގެ ވެރިކަމާ ހަވާލުވި. އެމްޑީޕީން އަމަލު ކުރީ ގޮތަކީ ކޮންމެހެން ވެސް މިއަދު މި މަޖިލީހަށް މިފަދަ ބިލެއް ހުށަހަޅަން ޖެހޭ އެއް ސަބަބު. ލިޔުން ލިބުނު ފަރާތްތަކުގަ ލިޔުން ހުރި ހުރި ގޮތަށް އެބޭފުޅުން އެ ވެރިކަން ދެވަނަ ފަހަރަށް މިދިޔަ 5 އަހަރު ލިބިގެން އެޅި ފުލެޓްކޮޅު ވެސް ބަހާލާފަ ހުރީ ހަމަ އެ ބީދައިން. އެހެންމަ ހަގީގަތުގަ މިފަދަ ބިލެއް މަޖިލީހަށް މި މުހިއްމުވާ ސަބަބަކީ ގާނޫނަކުން ރާއްޖޭގަ ބޯހިޔާވަހިކަމުގެ ބޭނުން ޖެހިފަވާ ދަތިވެފަ ތިބި އާއިލާތަކަށް، ހައްގުވާ އާއިލާތަކަށް ގާނޫނެއްގެ ސިފާގަ މިކަންކަން ކަށަވަރު ކޮށްދިނުމަކީ ކޮންމެހެން ވެސް މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންފުޅުވާ ކަމެއް. އެހެންނަމަވެސް ހިތާމަޔަކީ އަޅުގަނޑުމެންގެ ސަރުކާރެއްގަ މިފަދަ ގާނޫނުތަކާ ގަވާއިދުތަކާ އެއްގޮތަށް އަމަލު ކުރެވެމުން ދިޔަ ކަމުގަ ވިޔަސް، އެމްޑީޕީއަށް މި ރާއްޖޭގެ ވެރިކަން ލިބިފަވާ ކޮންމެ ވަގުތެއްގަ ވަނީ މިފަދަ ހުރިހާ ގާނޫނެއް ގަވާއިދެއް އުވާލާފަ އެބޭފުޅުން ވެރިކަމަށް ވަޑައިގަންނަވާ ގޮތަށް. އެހެންމަ ހަގީގަތަކީ މިއާ ދޭތެރޭގަ އަޅުމެންގެ ރައްޔިތުން ވަރަށް ބޮޑަށް ވިސްނާ ވަޑައިގަންނަވާ އެބަޖެހޭ. އަޅުގަނޑަށް ޔަގީންކަން އެބައޮތް އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ވައުދުފުޅުގެ ވެސް އެންމެ މުހިއްމު އިސްކަމެއް ދެއްވި އެއް ވައުދުފުޅަކީ، އެމަނިކުފާނުގެ މި 5 އަހަރު ދުވަސް ތެރޭގަ ރާއްޖޭގެ ބޯހިޔާވަހިކަމުގެ ދަތިކަން އޭގެ ޖެހިފާވާ އޭގެ ހައްގުވެރިންނަށް މި 5 އަހަރު ތެރޭގަ ހުރިހާ ބޭފުޅުންނަށް ބޯހިޔާވަހިކަމުގެ ފުރުސަތު ފަހިކޮށްދޭނެކަން އެ ވައުދު. މިއަދުވެސް އެމަނިކުފާނު މަސައްކަތްޕުޅު ކުރައްވަމުން އެ ގެންދަވަނީ އެގޮތަށް. އިއްޒަތްތެރި ރައީސް، އެނގިވަޑައިގަންނަވާނެ ރޭގަ ޤަތަރުގެ ޝާހީ އާއިލާގެ ކުންފުންޏެއް ކަމަށްވާ އެމްބީއެސް ގްލޯބަލް އިންވެސްޓްމަންޓާ ދިވެހި ސަރުކާރާ ގުޅިގެން މޯލްޑިވްސް އިންޓަރނޭޝަނަލް ފައިނޭންޝަލް ސެންޓާ، އެމްއައިއެފްސީގެ ނަމުގަ 8.8 ބިލިއަން ޑޮލަރުގެ މަޝްރޫއެއްގަ ސޮއިކުރެވިގެން މިދިޔައީ. މީ ތާރީޚީ އެއްބަސްވުމެއް. އެކަމަށްޓަކާ ދިވެހި ސަރުކާރަށް އަދުގެ އިއްޒަތްތެރި ރައީސް ޖުމްހޫރިއްޔާއަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. ވެގެންދާނީ ދިވެހި ރައްޔިތުންނަށް ހުރިހާ ގޮތަކުން ވެސް ލާބަޔާ މަންފާޔާ ފާއިދާ ހުރި 5 އަހަރު ގޮތުގަ. ރާއްޖޭގަ ގެއްލިފަ މިއޮތް އަމަން އަމާންކަމާ، އިޖުތިމާޢީ ރައްކާތެރިކަމާ، ހަމަޖެހުމާ މި ހުރިހާ ކަމަކަށް ހައްލު ލިބިގެންދާ 5 އަހަރު ގޮތުގަ. އެނގިވަޑައިގަންނަވާނެ މިހާރުވެސް ރާއްޖޭގަ ދިމާވެފަ މިވާ ހުރިހާ މައްސަލަތަކަށް އެމަނިކުފާނު ދަނީ ހައްލު ހޯއްދަވާ ދެއްވަމުން. މިއަދު އަޅުގަނޑަށް ލިބިފަ މިއޮތީ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް. އިއްޒަތްތެރި ރައީސް އަޅުގަނޑަށް މި ވަގުތު ދެމުން ވެސް ވިދާޅުވި 6 މިނެޓެއް ބާކީ އޮތީ. އެހެންމަ ހަގީގަތުގަ މި މައުލޫގަ މި ވަރަށް ދިގުކޮށް ވާހަކަ ދައްކަން ބޭނުންވާ މައުލޫއެއް. އަޅުގަނޑު ޔަގީންކަން އަރުވަން ބޭނުންވަނީ ގެދޮރުވެރިކަމުގެ ބޭނުން ޖެހިފަ ތިބި ހުރިހާ ރައްޔިތުންނަށް އަޅުމެންގެ މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދައުރުގަ ތިބޭފުޅުންނަށް އޭގެ ހައްގުވެރިންނަށް އެންމެ ފުރިހަމަ ގޮތުގަ އެ ހައްގު ލިބިގެން ދާނެ. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ އަޅުގަނޑަށް ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް އިއްޒަތްތެރި ރައީސަށް ޝުކުރު ދަންނަވަމުން. ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލުގެ ބަހުސަށް ކަނޑައެޅުނު 4 ގަޑިއިރު ބަހުސްކޮށް ނިމުނީ. މީ ވަރަށް ތާރީޚީ ބިލެއް. ބިލުގެ ހުށަހެޅުއްވި މެމްބަރަށް އެކަމަށް އަޅުގަނޑު ފުރުސަތެއް އަރުވާނަން ފަހު ބަސް ވިދާޅުވަން ބޭނުންފުޅު ވަންޏާ އެއްޗެއް ވިދާޅުވަން. ޝުކުރިއްޔާ ރައީސް. ރައްޔިތު މަޖިލީހަށް ސަރުކާރުން ހުށަހަޅުއްވާފައިވާ ބޯހިޔާވަހިކަމުގެ ބިލަށް މި ވާހަކަ ދެއްކެވިހާ މެމްބަރުންނަށް އަޅުގަނޑު ވަރަށް ޝުކުރު އަދާކުރަން. ވަރަށް ތާއީދު އެބަ ރައްޔިތުން ތެރޭ އިރާދަކުރެއްވިޔާ، ރައްޔިތުން ގަބޫލުފުޅު ކުރައްވަން ޖެހޭނެ. މީ ވަރަށް އިޚްލާޞްތެރިކަމާއެއްކޮށް މިކަން ކޮންމެހެން ވެސް ކުރަން ވެގެން އަޅުގަނޑުމެން ހުށަހަޅާފައި ބިލެއް. އަޅުގަނޑު ކޮމިޓީން އަޅުގަނޑު އެދެނީ ވީހާވެސް އަވަހަކަށް މި ބިލު ވަރަށް ފުންކޮށް ވިސްނަވާ މަސައްކަތް ކުރައްވާ ވަރަށް މުހިއްމު ޕޮއިންޓްތަކެއް މީގަ މިހިރީ. އެހެންވެ ބިލު ހަގީގަތަކަށް ވެގެން ބިލު ފާސްކޮށްދެއްވަން ވީ އެންމެ އަވަހަކަށް. ދިވެހިރާއްޖެ ޖެހިފައި ރައްޔިތުންނަށް ދިމާވެފައި އެންމެ ބޮޑު، އެންމެ ދަތި މައްސަލަޔަކީ ބޯހިޔާވަހިކަން. ބޯހިޔާވަހިކަން މިކަހަލަ ގާނޫނެއްގެ ދަށުން، ގަވާއިދެއްގެ ދަށުން ލިބެން ފަށައިފި ކަމަށް ވަނީ ވެއްޖިއްޔާ، ކުރިއަށް އޮތް ތާނގަ މިކަމާ ޝަކުވާ ކުރާނެ މީހަކު ﷲ އިރާދަކުރެއްވިޔާ ނުހުންނާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާ ހިސާބުން މި ބަހުސް ނިމުނީ. މިއަދުގެ ވޯޓު ގަޑީގަ މި ބިލު ބަލައިގަތުމާ ދޭތެރޭގަ ވޯޓަށް އެހުން އޮންނާނެ ވާހަކަ. އިއްޒަތްތެރި މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވަން. ދެން މިދަނީ 8.2 ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމް ހުށަހަޅުއްވާފައިވާ ގާނޫނުއަސާސީއާއި ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގަ ބަޔާންކުރާ ގޮތުގެ މަތީން ރައްޔިތުންގެ މަޖިލީހުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދިޔުމަށް ހުރަސްއެޅޭ ގޮތަށް ރިޔާސަތުން އަމަލު ކުރަމުން ގެންދާ ގޮތާ މެދު ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ދެކެވަޑައިގަންނަވާ ގޮތެއް ދެނެގަތުމަށްޓަކާ ހުށަހަޅާ ގަރާރުގެ ބަހުސް ކުރިއަށް ގެންދިޔުން. މި ގަރާރަށް ބަހުސް ކުރެވުމަށް ކަނޑައެޅިފައިވާ ޖުމްލަ 4 ގަޑިއިރުގެ ތެރެއިން ބާކީ އޮތީ 2 ގަޑިއިރާ 43 މިނެޓު، ޕީއެންސީ 1 ގަޑިއިރާ 54 މިނެޓު، އެމްޑީޕީ 5 މިނެޓު، އެމްޑީއޭ 7 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 12 މިނެޓު، އެމްއެންޕީ 12 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓުގެ ފުރުސަތެއް. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނެވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވަން. އަޅުގަނޑު މިހާރު ފުރުސަތު މިއަރުވަނީ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަދި އަޅުގަނޑުމެން އެމްޑީޕީ ޕާލިމެންޓްރީ ގުރޫޕް ފަރާތުން އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރު މި ހުށަހެޅުއްވި މައްސަލަޔަކީ ހަމަ ހަގީގަތުވެސް އަޅުގަނޑުމެންނަށް މި މަޖިލީހުގަ މަސައްކަތް މިހާރު ކުރަމުން މި ދާއިރު ދިމާވާ މައްސަލަތައް. އެކަމަށް އަޅުގަނޑުމެން އެކި ގޮތްގޮތުން މަޖިލީހުގެ ރައީސާ ވެސް ވާހަކަ ދައްކަން ހައްލެއް ނުލިބިގެން އަޅުގަނޑުމެން ގަރާރަކާ ހިސާބަށް އަންނަން ޖެހުނީ. މި މަޖިލިސް ތެރޭގަ އަޅުގަނޑުމެންނަށް މި މަޖިލިސް ރެޕްރެޒެންޓް ކުރުމުގެ ގޮތުން ވެސް އެމްޑީޕީ ޕާލިމެންޓްރީ ގުރޫޕަށް ފުރުސަތު މިއާދެކު ލިބިގެނެއް ނުދޭ. ކޮންމެހެން މަޖުބޫރުވެގެން ލިބެންޖެހޭ ހާލަތެއްގަ ނޫނީ އަޅުގަނޑުމެންނަކަށް ނެތް އެއްވެސް ގޮތަކަށް މަޖިލިސް ތަމްސީލު ކުރުމުގެ ފުރުސަތެއް ވެސް. ދެން މިއޮތީ އަޅުގަނޑުމެން އެންމެ ކަންބޮޑުވަނީ ގާނޫނު އަސާސީން އަޅުގަނޑުމެންނަށް ދިވެހި ރައްޔިތުންނަށް ހުޅުވާލެވިފައިވާ ފުރުސަތެއް. އެއީ ވަޒީރުންނާ ސުވާލުކުރުން. ވަޒީރުންނާ ސުވާލުކުރުމުގަ އަޅުގަނޑުމެން ހުށަހަޅާފަ އެބަހުރި ލައްކަ މައްސަލަތައް. އޭގެ އެއްވެސް މައްސަލައެއް އެޖެންޑާ ނުކުރެވި އެތައް ދުވަހެއް އައުމަށް ފަހުގަ ދެން މިހާރު މަޑުމަޑުން މައްސަލަތައް މި ޤަރާރު ހުށަހެޅުނު ފަހުން ހާއްސަކޮށް މައްސަލަތައް ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް މިތާގަ މި ތާވަލު ކުރެވިގެން އެބަ ކުރިޔަށް ގެންދޭ. ދެން މިއޮތީ އަޅުގަނޑު ކަންބޮޑުވަނީ އަޅުގަނޑުމެން މަޖިލީހުގަ ވާހަކަ ދައްކަން. ހަމަ ބައެއް ދުވަސްދުވަހު މައުޟޫޢާ ނުގުޅޭ، އަނެއް ބައެއް ދުވަސްދުވަހު މައުޟޫޢާ ގުޅޭ. މިއަދު މައުޟޫޢާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ސުވާލު ކުރެވުނު ވަޒީރާ. އޭގެ ކުރީ ދުވަހު އަޅުގަނޑުމެން ސުވާލެއް ނުކުރެވޭ، ބައެއް ދުވަސްދުވަހު ބިލްތަކަށް ބަހުސް ކުރާ މައުޟޫޢާ ނުގުޅިގެން އަޅުގަނޑުމެން އިށީންނަން މި ޖެހެނީ. އެހެންވީމަ، އޭރަކު ހުންނަ ރައީސަކު ހަމަ ބޭނުންފުޅުވީމަ އެދުވަހު މައުޟޫޢާ ނުގުޅުނީ. އެއީ އެކަމަކު ޤާނޫނު އަސާސީގަ އެބައިން އަޅުގަނޑުމެންނަށް އިސްލާމް ދީނުގެ އަސްލަކާ ހިލާފު ނުވަންޏާ އަޅުގަނޑުމެންނަށް މިތާގަ ކޮންމެ ވާހަކައެއް ދެއްކޭ ކަމަށް ޤާނޫނު އަސާސީގަ އަޅުގަނޑުމެން އެންމެންނަށް ދީފައިން ހައްގެއް. އެ ހައްގު މަޖިލީހުގެ ރައީސް ނުގުޅާ ދާތަން އަޅުގަނޑުމެން ފެނިގެން މިދަނީ. އަޅުގަނޑު ދެން ރޭގަ ދެންމެ އަޅުގަނޑުމެންގެ މި ޕީއެންސީ ޕީޖީ ލީޑަރު ދެންމެ ވިދާޅުވެއްޖެ ރޭގަ ސަރުކާރު ފަރާތުން ވަރަށް ބޮޑު އެގްރިމެންޓެއްގަ ސޮއިކުރި ވާހަކަ. އަޅުގަނޑު ވެސް މަރުހަބާ ދަންނަވަން. 9 ބިލިއަން ރުފިޔާގެ ބޮޑު އެގްރިމެންޓެއް އަޅުގަނޑު ދިވެހި ސަރުކާރުން ސޮއިކުރުމަކީ ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑު އެންމެ އުފާކުރަން ޖެހޭ ކަމެއް. އެކަމަކު ރޭގަ 8 ބިލިއަން ޑޮލަރު، 9 ބިލިއަން ޑޮލަރު ކަމަށް ވެސް ވެދާނެ. އެކަމަކު ރޭގަ 4 ދުވަހު އަޅުގަނޑު ހަމަ ސޮއިކުރިފަ އަޅުގަނޑު މި ބަލަނީ، އަޅުގަނޑު ވަރަށް ގިނައިރު މަސައްކަތް ކޮށްފިން މީ ކޮންކަހަލަ ކުންފުންޏެއްތޯ، މީ ކޮންބައެއްތޯ އެބުނާ ގަތަރުގެ ޝާހީ އާއިލާއެކޭ ފުރަތަމަ ބުނަނީ. އަޅުގަނޑު ބަލާ ބަލާ ފުރަތަމަ ވެބްސައިޓް ބަލާ ފުރަތަމަ ސަޅާގަތީ، މި ކުންފުނި ރަޖިސްޓްރީ ކޮށްފަ މި އިންނަނީ، އޮފީސް މި އިންނަނީ ދުބާއީގަ. އެކަމަކު ގަތަރު ރޯޔަލް އާއި ފެމިލީއެކޯ މި. ދެން މި އިންނަނީ މެލޭޝިޔާގަ ކުންފުނި އޮފީހެއް މި އިންނަނީ. ދެން ވިކިޕީޑިއާއަކުން މި ޝޭހުގެ ނަމެއް ނުފެނުނު ހޯދަ ހޯދައި. މި އިންވެސްޓްމަންޓް ފާމުގެ ކުރި ކަމެއް ފެންނާކަށް ނެތް. އިންޓަރނެޓު ރޭގަ އަޅުގަނޑު 2-3 ގަޑިއިރު ހޭދަކުރިން. ހަމަ ޔަގީނު ހަމަ 2 ޖަހަން އަޅުގަނޑު މަސައްކަތް ކުރިން މި ކުންފުންޏާ ބެހޭ ހަގީގީ އެއްވެސް މައުލޫމާތެއް ލިބޭ. ހޯދާ ހޯދާ މުޅި އިންޓަރނެޓް ހާވާން ވެސް މި މީހުން ކުރި ކަމެއް، ކުރި ހާސިލްވި ކަމެއް މިހާތަނަށް އަޅުގަނޑަށް ހަމަ ހޯދަ ހޯދާ ނުފެނުނު. އެއްގޮތަށް އަޅުގަނޑު މިބުނީކީ މީކީއެއް އެ އޮޅުވާލުމެއްގެ ތެރެއިން ކުރާ ކަމެކޭ ނޫން. އަޅުގަނޑުމެންނަކަށް އެއްވެސް ގޮތަކަށް އެއްވެސް ތާކު ނެތޭ. ހަމައެކަނި ހަބަރެއް 2004ގެ ހަބަރެއް އަޅުގަނޑަށް ފެނުނު. ކޮންމެސް ކުންފުންޏަކަށް މި ޝޭހު އިންވެސްޓް ކުރި ވާހަކަ. އެ ހަބަރު ވެސް ބަލާލާއިރު މިހަމަނީ ޝޭހުގެ ކުންފުންޏަކަށް ޝޭހު އިންވެސްޓް ކުރި ކަމަށް ހަގީގަތުގަ މީގެސް މި ދައްކަނީ. އެހެންވީމަ، އަޅުގަނޑުމެން އެންމެންވެސް ވަރަށް ބޮޑު އުއްމީދެއް މިފަދަ އިންވެސްޓްމަންޓް ދިވެހިރާއްޖެއިން އައިސްގެން ހަގީގަތުގަ މިކަހަލަ ޕްރޮޖެކްޓްސްތަކަކީ ދިވެހިރާއްޖެއަށް މިއަދު ބޭނުންވާ ޕްރޮޖެކްޓްސްތަކެއް. އެކަމަކު، މީކީއެއް އަޅުގަނޑުމެން އަދި މިގޮތަށް ތާކުންތާކު ނުޖެހޭ ކުންފުނިތަކަކާ އެކީގަ އަދި ބޮޑެތި ރަސްމިއްޔާތުތައް ބާއްވައިގެން ސޮއިކޮށްގެން އަދި ވާނެވަރު ކަމެއް ނޫން. މިފަދަ އިންވެސްޓްމަންޓްތައް އަޅުގަނޑުމެން ހޯދަންޏާ، މިކަމުގަ އަޅުގަނޑުމެން ރައްޔިތުންނަށް އޮޅުވާނުލާ، އަޅުގަނޑުމެން އެބަ ޖެހޭ ސައްހަ މައުލޫމާތު ދިވެހި ރައްޔިތުންނަށް ފޯރުކޮށްދޭން. މި އެގްރިމެންޓާ ބެހޭ އެއްވެސް މައުލޫމާތެއް އަދި މި މަޖިލީހަށް ނެތް. އަޅުގަނޑަށް އިނގޭ ހަމަ ޔަގީނުންވެސް މާލިއްޔަތު ކޮމިޓީއަކަށް ޝެއާކޮށްފަކާ ނެތް. އެހެންވީމަ، މީ ޝައްކާ ވަހުމުގެ ތެރޭގަ އޮތް ޕްރޮޖެކްޓް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލުގެ ބަހުސްގަ ބައިވެރިވަޑައިގަންނަވަން އެދިވަޑައިގެންފަ ތިއްބެވި ބޭފުޅުން ކޮމިޓީގަ ތިއްބެވި އިތުރު ބޭފުޅަކު އެދިވަޑައިގެންފައެއް ނެތް. އެހެންވީމަ، މިހާ ހިސާބުން މި ގަރާރުގެ ބަހުސް ނިމުނީ ކަމުގަ އަޅުގަނޑު ކަނޑައަޅަން. އަދި މި ގަރާރު ބަލައިގަތުމާ ދޭތެރޭގަ މިއަދުގެ ވޯޓު ގަޑީގަ ވޯޓަށް އެހުން އޮންނާނެ ވާހަކަ ވެސް ދަންނަވަން. ރިޔާސަތުން މި ގެންދަނީ މަޖިލީހުގެ ގަވާއިދާ އެއްގޮތަށް މަޖިލިސް ކުރިއަށް. ދެންމެގަ ވާހަކަފުޅު ދެއްކެވި އިއްޒަތްތެރި މެމްބަރަށް އެނގިވަޑައިގަންނަވާނެ، މިއަދުގެ ބަހުސް ހަމަ ދައްކަން ބޭނުންފުޅުވި ހުރިހާ ވާހަކަފުޅެއް ދައްކަވާފަ އިށީނދެވަޑައިގެންނެވި. ރިޔާސަތުން އެކަން މަނައެއް ނުކުރަން. އެހެންވެ، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދާ އެއްގޮތަށް މަޖިލިސް ކުރިއަށް ގެންދާ ވާހަކަ އިއްޒަތްތެރި މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވަމުން، މިހާރު އަޅުގަނޑު މި ގަސްތުކުރަނީ ހުސްވަގުތުކޮޅު ނަގަން. އެއީ 10 ގަޑި 30ން ފެށިގެން 11އަށް. 11 ޖަހާއިރު އެނބުރި އަޅުގަނޑުމެން އަންނާނީ މަސައްކަތަށް. އެ 11 ޖަހާއިރު މަސައްކަތް ފެށުމާއެކީގަ އޮންނާނީ މިއަދުގެ މަސައްކަތުން ވޯޓަށް އެހުމާ ހަމަޔަށް ގޮސްހުރި ކަންކަމަށް ވޯޓަށް އެހުން. އެހާ ހިސާބުން ހުސްވަގުތުކޮޅަށް ޖަލްސާ މެދުކަނޑާލީ.